ผีหลอกน้อยคือบ่ไปหลอก ไปหลอกตาสินอีก ผีหลอกน้อยเด่น เมื่อวานมันไปหลอกตาสิน ผีหลอกน้อย มันไปลี้อยู่หลังห้องน้ำ มันมืดๆ เด่น ตาสินว่ามันเดมือออกไป ตาสินขนหัวลุก ธรรมดาบ่ มืดตึ๊บเลยเด้ ว่าธรรมดาเด้ คนย้านเลย นะ มื้ออื่นกะโกนหัว พวกสิบวช โกนหัวซะ บวชวันที่ 11 2 ไผสิเป็น ฮะ มาใหม่ก็มีบ่ 3 ติ เอา 3 ซั่น 3 ซั่น เอา ทองได้แล้วบ่ล่ะ ผู้สามมื้อ เพิ่นว่าได้ เอา 3 ซั่น มื้ออื่นบวชอีก 3 โกนหัวมื้ออื่นนั่นแหละ ไผสิเป็นส่งเสริม ไผสิจาคะสละออก เพื่อเจ้าของเองนั่นแหละ สละออกก็เด้อ เพื่อผู้อื่นดอก รักษาพุทธศาสนาโดยศาสนบุคคล ก็ทำเพื่อตนเอง แล้วมันทำเพื่อผู้อื่นดอก เจ้าของสละออกแนวใด เจ้าของก็ได้สิ่งนั้นล่ะไป เป็นจั่งซั้น ให้ทานด้วยความบริสุทธิ์ใจ ให้ทานโดยบ่หวังผลสิ่งใดตอบแทน สิ่งนั้นจักเป็นของเรา สิ่งนั้นที่อยู่กับเฮาเอง แต่ว่าถ้าให้ด้วยหวังสิ่งใดตอบแทน หวังอยากร่ำอยากรวย อยากอายุยืน สิ่งนั้นจะไม่อยู่กับเรา นั่นแหละ มันต่างกันอยู่เด้ เดี๋ยวมื้อนี้สิแก้อันความสงสัยต่างๆ ของผู้ปฏิบัติธรรม เริ่มแต่พื้นฐานมันพุ้นละ บางคนเป็นหยังเวลามาทำวัตรหรือไหว้พระ หาวเอาซะว่าซั่น ตอนอยู่ปกติก็บ่หาว เข้าใจบ่ล่ะ ตอนอยู่ปกติก็บ่หาว บ่หาว บ่ง่วง บ่มีอาการขนลุกขนพอง บ่มีอาการนิ่มนวลบนหัวหรือหน้าผาก บางคนอุณาโลมเกิดขึ้นเอง แต่ว่าบ่รู้คือหยัง เข้าใจบ่ล่ะ บางคนขนคิงลุกวือวือวาวาเข้า ถ้าไปปรึกษากับคนที่บ่เคยฝึกหัดปฏิบัติธรรมก็ว่า นั่นแหล้ว มึงสิเป็นบ้าเด้ จะไปเฮ็ดเด้ นั่นน่ะ มีบ่ เขาว่าธรรมแตก ไปเด้ มันสิมีความเข้าใจเป็นทางเลวร้ายทันทีโลด พวกนี้ นั่นแหละ จั่งว่าฟัง แล้วไปคลี่คลายปัญหาตัวเอง บางคนตอนที่ทำวัตรอยู่นี่ก็หาวเอาซะว่าซั่น ยั้งก็บ่อยู่ หาวอยู่จั่งซั้น ปล่อยมันหาวโลด บางคนก็ขนลุกอยู่วือวือ ก็ปล่อยมันขนลุกโลด บางคนก็อุณาโลมเกิดเอง เข้าใจบ่ล่ะ น่วงน่วงอยู่หน้าผาก เป็นหยังคือเป็นตึงๆ เป็นหยังคือเป็น คือหน้าตึง คือไฮไตในหน้ากูท้อนี่นะ ก็ปล่อยมันโลด นั่นแหละ คำว่าสมาธิก็แม่น คำว่าทรงฌานเจริญฌานด้วยปฐมฌานก็แม่น ความคิดของเฮา จิตของเฮาตอนนั้นมันตั้งมั่นแล้ว เพราะว่าเฮาบ่ไปคิดถึงความอยากได้ อยากดี อยากมี อยากเป็น เฮาบ่ไปคิดถึงบุคคลนั้น สัตว์นั้น สิ่งของนั้น ความคิดของเฮานี่จ่ออยู่กับการทำวัตร นี่พูดถึงทำวัตร หรือเพียงแค่เฮาสิสวดมนต์เฉพาะตนของเฮาเอง ในการไหว้พระเป็น เรียกว่ามันเพ่งอยู่ในฌานเป็นเอกะ เอกะแปลว่าหนึ่ง คตาจิต คตารมณ์ จิตตั้งมั่น มีอารมณ์ที่เป็นหนึ่ง อุเบกขาเกิดขึ้น อาการปีติต่างๆ เลยเกิดขึ้นเด้อ อย่าไปฟังผู้บ่เคยปฏิบัติ เดี๋ยวมันสิจินตนาการนะ ไปยืนยันไปตัดสินโดยความเห็นของเจ้าของเอง โดยตัวผู้นั้นก็บ่เคยเป็น แต่ว่าเว้าขึ้นมาสารพัดในแนวบ่ดีนั่นแหละ ในแนวเฮ็ดให้เฮาย้านนั่นแหละ เมื่อจิตมันตั้งมั่นแล้ว เป็นเอกัคคตา เอกะแปลว่าหนึ่ง เอกัคคตาจิต เอกัคคตารมณ์ จิตตั้งมั่น มีอารมณ์ที่เป็นหนึ่ง เรียกว่าปัตตภาน จิตสงบแล้ว บุญได้เกิดขึ้นแล้ว บุญคือความสงบภายในใจตัวเอง ความคิดเฮาบ่ไปอยากได้ อยากดี อยากมี อยากเป็น กับบุคคลนั้น สัตว์นั้น สิ่งของนั้น นั่นแหละ เป็นปฐมฌานแล้ว บุญเกิดแล้ว มันจึงหาวขึ้นก็มี บางคนกระตุก กระตุกเนื้อหนัง บางคนก็เป็นแบบนี้เด้ รู้จักบ่ล่ะ อ้าปากงาบๆ นี่แหม ก็เป็นเด้ บ่แม่นหาว แต่ว่าเป็นงาบๆ แบบนี้ก็เป็นเด้อ แล้วแต่มันสิแสดงออกทางร่างกายแบบใด ก็บ่ต้องไปสงสัย ในขณะนั้นจิตตั้งมั่น ในขณะนั้นเป็นปฐมฌาน บุญได้เกิดขึ้นแล้ว การมาเอาบุญของพวกเจ้ากรรมนายเวรต่างๆ หรือการพวกนี้ ถ้าจิตสงบมันเป็นบุญ ถ้ามีบุญเด้มันจั่งมา เห็นบ่ บ่ว่าสิเป็นเปรตในชนิด แต่ละชนิด หนึ่งหรือ เอ้ย บ่แม่น 12 กับ 11 รู้จักบ่ล่ะ พวกไอ้เวมานิกเปรตก็เอาบุญแบบหนึ่ง จากการสวดมนต์ก็ได้ เห็นบ่ กลางคืนอาจจะเป็นเปรต กลางเว็นเป็นเทวดา แล้วเอิ้นว่าเวมานิกเปรต บางพวกก็ปรัจจุตูชีวีเปรต อาศัยอาหารจากการโมทนาบุญกับบุคคลผู้อื่น นี่ในลักษณะสองเด้อ ที่หาวเอาซะว่าซั่น เป็นระยะหนึ่งก็เซาได้บัดนี้ แต่ว่าเริ่มต้นแรกเป็น ไอ้วะ บัดนี้เฮาสวดไปสวดไป นั่นแหละคือเหมือนกับว่าเขาได้บุญ ได้ผลบุญต่างๆ เขาก็ไปดอก นี่มันเป็นสมาธิของมันเองในตัว จิตตั้งมั่น ตั้งหยัง ตั้งมั่นว่าสิมาทำวัตร ถ้าผู้สวด ผู้สิกราบพระหัวบ่นอน นอน ก็ตั้งมั่นตอนเฮา ความคิดของเฮาไปจ่อใส่ในพระพุทธพระธรรมพระสงฆ์แล้ว เข้าใจบ่ล่ะ มันบ่ได้คิดไปหากองการกิเลส บ่ได้ไปอยากได้รถได้บ้าน อยากไปเฮ็ดไร่เฮ็ดนา ไปปลูกผักปลูกสวน บ่แม่นไปทำงาน เข้าใจบ่ล่ะ มันอยู่นะ แม้ชั่วขณะหนึ่ง คำว่าปฐมฌาน ปฐมฌาน จิตสงบปราศจากกิเลส ไม่มีกิเลสเพียงดำเนิน กิเลส 1,500 หมายถึงวัตถุสมบัติต่างๆ คือเอิ้นว่ากิเลส 1,500 ไล่เอาตี้ อยากได้ตู้เสื้อผ้า อยากได้เสื้อผ้าสีเหลือง สีเขียว สีแดง สีดำ อยากได้นั่น อยากได้นี่ อยากได้เงิน อยากได้ทอง ซังผู้นั้นเกลียดผู้นี้ นี่เอิ้นว่ากองกิเลส 1,500 อย่าง บัดนี้ไม่มีกิเลสเพียงดำเนิน เพราะเราไม่เข้าไปคิดถึง เข้าใจบ่บาด นั่นแหละ เพราะเราไม่เข้าไปคิดถึงสิ่งทั้งหลายเหล่านี้ ที่ไล่มา บ่อยากได้ต้นไม้นั่น บ่อยากไปสอนฮวก บ่อยากไปตึกแห บ่อยากไปหาปูหาปลา ในขณะนั้นบ่มีความคิดแบบนี้ ความคิดที่ตั้งมั่นอยู่กับว่ากูสิกราบพระ กูสินะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ กูสิอะระหังสัมมาสัมพุทโธภะคะวา พุทธังธัมมังสังฆัง กูสิพุทธัง กูสิสวดอิติปิโส แล้วก็นอนไป ในขณะที่ช่วงไม่มีกิเลสเพียงดำเนินนั่นนะ อยากบ่ล่ะ หลังจากกราบพระแล้ว มันก็ลืม อยากว่านี่ แล้วก็นอนคิดไปเรื่องทั่วทีปทั่วแดนก็มี แต่คนที่ฝึกหัดแล้ว กราบพระแล้ว เบิ่งลมก็ได้ ฟังธรรมก็ได้ ทรงฌานไปเลย หลับไปในฌานเลย นี่สิคลี่คลายปัญหาให้ บางคนก็ว่าหาว หาวเอาซะว่าซั่น ตอนอยู่ซื่อๆ มันก็บ่หาว พู้น สมมุติว่า คือพวกมาอยู่ในวัดเฮา เฮาอยู่กุฏิพุ้น ตอนแรกก็เล่นโทรศัพท์อยู่นั่นแหละเนาะ กำลังมันอยู่น่ะ พอแต่สิถึงเวลา มันก็ถิ่ม มันก็วางไว้แล้ว ความคิดจิต มันสิเพ่งมาแต่ว่า อุ๊ย ทำวัตรแล้ว ทำวัตรแล้ว นี่เห็นบ่ มันละคายออกละ การอื่น ทำวัตร รีบหาหนังสือ ตัวนั้นอารมณ์เกิดบ่ได้เด้ อยากว่าเกิดได้แต่อุเบกขาอารมณ์เท่านั้นเด้ หาหนังสือมาทำวัตรนั่นแหละ วิตกคือคิดถึงหนังสือ วิจารคือมื้อนี้สิสวดบทนี้ บทนี้ บทนี้ แล้วก็มาสวดนั่นเอง สวดไปนำ หาวไปนำ หาวตั้งแต่เริ่มย่างมาว่าสิมาทำวัตร หาวมาแต่พุ้นก็มี งาบงาบมาแต่พุ้นก็มี จักวันนี้อ้าปากงาบงาบนะ จังซี่ก็มี บางคนก็เป็น บางคนก็เป็นปลื้มๆ ขึ้นมาเลยเด้ ปลื้มจุกอกขึ้นมา คือสิไห้นี่นะ คือสิไห้ นี่ก็แม่นก็มีเด้อ บางคนขนลุกสู้ซ่าขึ้นมาเลย นั่นแหละ มันบ่มีกิเลสตอนนั้น มันบ่คิดถึงวัตถุสิ่งของ ข้าวของเงินทอง มันบ่คิดถึง บ่ได้เป็นเอกัคคตาจิต เอกัคคตารมณ์ จิตตั้งมั่นในอารมณ์ที่เป็นหนึ่ง ปราศจากกิเลสเพียงดำเนิน เป็นบุญแล้ว บุญคือความสงบเย็นภายในจิตใจของเฮา มันบ่เร่าร้อน มันบ่กังวลกับเรื่องอื่นแล้ว เรียกว่าบุญเกิด บางทีก็นี่แหละ เทวดาบางจำพวก เขาก็อาศัยเสียงสวดมนต์ เขาก็เริ่มมานำเฮานั่นแหละ เพราะว่าเฮาบ่คิดถึงกองกิเลส เข้าใจบ่นี่ เฮาเริ่มหาวมั่ง งาบงาบมั่ง เข้าใจบ่นี่ งักงักนี่ เฮาก็เคยเป็นมาก่อนเบิดทุกแบบนั่นแหละ เป็นมาเบิดทุกแบบ ก็เลยฮู้จัก เข้าใจบ่นี่ อันงาบงาบนี่ แต่บ่เคยเป็นมันสิเฮ็ดเป็น มันสิคิดออกบ่ แต่ก่อนเรายังบ่คิดออกเลย อันงาบงาบนี่ ก็เราบ่เคยเป็น อันใดเราเคยเป็นเราสิปั๊บโลด จั่งซั้นแหละ นี่ อันนี้ก็อย่างหนึ่งเด้อ บางคนฟังธรรม จักบ่ล่ะ ฟังไปเรื่อย ใคร่ครวญพิจารณาไปนำ ไปตรงกับที่ตัวเองผิด ไปตรงกับที่ตัวเองเป็น ไห้ขึ้นเลย บ่แม่นบ้าเด้อ คือจิตกับประสบการณ์ชีวิตเจ้าของเองที่มันสะสมเอาไว้ในหั่นน่ะ เป็นสัญญาจิตอะ มันสะเทือน มันยอมรับความจริงของมันเอง โดยเฮาก็บ่รู้ว่าเป็นหยัง ไห้สะอึกสะอื้นขึ้นมาเลย หลายคนเป็น นั่นแหละ เรียกว่าได้ดวงตาเห็นธรรม เห็นทาง ยอมรับความจริง จิตยอมรับเอง ฟังธรรมไปนำ ไห้ไปนำ ขนาดหลวงพ่อเว้าบ่ม่วนนี่ด่าไปพร้อม เฟ้ง เฟ้งไปนะ ไห้ไปนำ ผู้ฟังก็ดีเนาะ นั่นแหล้ว ไห้ไปนำ มันเป็นหยัง จิตมันยอมรับเด้นั่น ตอนในขณะนั้นนะ จิตของเขาจะเป็นของเขาเองดอก เขาจะเป็นของเขาเองดอก เพียงแต่เฮาก็รับรู้รับทราบไปนำมันก็พอ รู้เฉยๆ บ่ต้องไปหาเหตุผล นี่หลวงพ่อให้คำตอบแล้ว บัดนี้ ให้เหตุผลแล้ว ให้เหตุคือให้รู้สาเหตุแล้ว ให้ผลก็คือบอกผลของมันแล้ว ว่ามันเป็นอาการปีติที่เกิดจากจิตสงบ จิตมันยอมรับ จักบ่ล่ะ จิตมันยอมรับ มันยอมรับของมันเอง มันเป็นของมันเอง มันเป็นอย่างที่เหนือการบังคับของเฮา จักบ่ล่ะ ห้ามก็บ่อยู่ได้ ไห้นี่ เห็นบ่ล่ะ ขนลุกก็ห้ามบ่อยู่ได้ล่ะ ฮอดบ่ฮู้ซ้ำว่าฉันสิลุก เนาะ อันงาบงาบนี่ ไผสิอยากงาบ มันก็งาบงาบขึ้นมาของมันเอง เนื้อกระตุกมื้อนี่ และนี่ก็คนที่ฟังธรรมแล้วไห้ไปนำ ภาษาโลกเขาว่าไห้ ภาษาธรรมเอิ้นว่าปลื้มปีติ จิตนี่เป็นเอง ยอมรับความจริงของมันเอง ยอมรับความผิด เหมือนกับมันสารภาพด้วยตัวมันเอง มันเลยสื่อสารออกมาทางกาย จุกอกขึ้นมาโลด แน่นขึ้นมา กึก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 เข้ามาแล้ว สะอึกสะอื้นขึ้นมาโลด ไห้โลด บางคนที่อยู่ผู้เดียวปล่อยเต็มที่เลยเด้ ว้า ว้าขึ้นเลยเด้ มันบ่ธรรมดาเด้แนวมันนี่ ถ้าอยู่นำหมู่นี่ก้มหน้าไว้ อึกอัก อึกอักอยู่หั่นเลย จักก็ล่ะ นี่ก็คือปีติเด้อ จิตมันอิ่ม มันยอมรับ มันได้พักผ่อน มันผ่อนคลาย มันปัสสัทธิ มันคลายความกังวลทั้งหลายที่สงสัย ที่เคยเป็นมา กับมันยอมรับสารภาพของมันเอง จักว่าล่ะ จิตเขาสิเป็นของเขาเองดอก เฮามีหน้าที่รู้ รับรู้ นี่ เหนือตัวนั้นขึ้นไปอีก เลยบอกคำว่ารู้เด้อ นี่ก็อย่างหนึ่ง นี่คลายความสงสัย เพราะทุกคนปฏิบัติธรรมผ่านสิ่งเหล่านี้เด้ แต่ว่ายากที่สิได้คำตอบ แสวงหาครูบาอาจารย์นั่นนี่ บางทีก็บ่กล้าถามเพิ่นมั่งเนาะ บัดนี้ไปถามคนบ่รู้จักหยัง ตอบไปทั่วทีปพู้นแหล้ว ระวังมึงเป็นบ้าเด้หั่น เขาว่าคนปฏิบัติธรรมน่ะ ธรรมแตกเด้หั่น ไปเด้ อย่าไปถามอันแนวจั่งซั้น มาถามเลยบ้าพี้ คือเฮานี่ มา กูเป็นเบิดทุกอย่าง กูตอบไปเบิดแหละนา นั่นแหละ นี่ก็แบบหนึ่ง มันเป็นหยังคือเป็นจั่งซั้น เลยบอกเหตุผลว่า วิตก จิตมัน หูเฮาได้ยินได้ฟังเสียงธรรม วิตกคือคิดใคร่ครวญและพิจารณาไปตาม อยากบอก พอไปถึงจุดที่เจ้าของเป็น จุดที่เจ้าของมีความผิด จิตผ่อนคลายออก สารภาพตามความจริงได้ จุกอกขึ้นมาทันทีเลย สะอื้นขึ้นมาแต่ผีสัตว์สะดือพุ้น กึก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 ขึ้นมา จุกคอเข้ามาแล้วไห้เด้บัดนี้ และถ้าอยู่นำหมู่หลายๆ ก็อึกๆ อยู่หั่นล่ะ บ่ต้องห้ามมันดอก เพราะว่าห้ามมันได้มันก็บ่อยู่ ปล่อยให้มันสงบเต็มที่ อย่าห้าม บ่ต้องอยากอายคนดอก เพราะเฮาอยู่ในสถานที่นี้ เขารู้กันดีทุกคนแล้ว บางคนบัดนี้บ่เข้าใจว่านั่นคือฌานบ่ คือเขาเจ้าตั้งใจมาแล้ว ตั้งใจมาแต่มื้อวานนี่ มื้ออื่นกูสิไปหาหลวงพ่อ กูสิไปกราบหลวงพ่อให้ได้ นั่นวิตก เพิ่นสิอยู่บ่น้อ นะ วิจาร วิจาร วิตกวิจารไว้ เริ่มคิดถึงตัวหลวงพ่อ โอ้ย อยู่บ่น้อ อยู่บ่น้อ วิตกวิจาร เนี่ยมันก็เกิดของมัน พอแต่มาเห็นหลวงพ่อเท่านั้นแหละ กราบ บ่ทันได้กราบซ้ำ ไห้ละ นั่นแหละปีติ นั่นแหละสุข นั่นแหละเอกัคคตา จักบ่ล่ะ บางคนเว้าบ่ได้เลยเป็นชั่วโมง นั่งอึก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 อยู่ต่อหน้านั่นแหละ นั่งพิงเสา มีเสาอยู่หั่น เฮาก็บ่ปาก ก็เฮาก็รู้อยู่แหม เฮาก็บ่ทักท้วงให้มันเก้อเขินอีหยัง แต่ว่า นั่นมันเป็นปีติดอก ปล่อยมันเต็มที่โลด วื้อวื้อขึ้นเลยก็มี ผู้ออกเสียงก็มี ผู้กั้นเสียงก็มี สะอึกสะอื้นอยู่หั่น บางคนเป็นชั่วโมง ไปจ้องไปเพ่งอยู่หั่นก็เอา จักบ่ล่ะ นั่นแหละ นี่ก็เอิ้นว่าปีติเด้อ เป็นเอกัคคตาจิต เอกัคคตารมณ์ เป็นปฐมฌาน เป็นเบื้องต้นที่จิตสงบแล้วนะ บางคนตั้งใจมาที่แรกก็บ่ทันได้ไห้ เดี๋ยวว่า เพราะถ้าหลวงพ่ออธิบายไป อธิบายเรื่องของผู้อื่นพุ้นเด้ แต่ว่าเขาก็น้อมฟังเด้ซั่น น้อมฟังไป ไปถืกเจ้าของเอง หมูบลงไห้วื้อวื้อขึ้นเลย เห็นบ่ล่ะ เลยปล่อยมันโลด บ่ต้องไปปลอบกันผู้มาอยู่ข้างๆ ปล่อยให้เขาถึงความสงบเต็มที่ ปล่อยให้เขาถึงความสงบ จักนาทีหรือ 2-3 นาทีก็ปล่อยไปเถอะ บ่ต้องไปลูบหลังลูบหัว อยู่ซื่อๆ เลย ปล่อยให้จิตของเขาเป็นเองโลด นั่นเด้อล่ะ บุคคลทั้งหลายเหล่านี้ที่กล่าวมาทั้งเบิดแต่เบื้องต้นจนเท่าเดี๋ยวนี้ นั่นแหละเป็นผู้ไม่ห่างจากฌาน แม้เพียงชั่วขณะจิตหนึ่ง แค่นี้หนึ่งเด้ บ่ได้ว่ายากเด้ คำบอกของพระเจ้าว่า เรากล่าวว่าบุคคลผู้นั้นนะ เป็นผู้ไม่ห่างจากฌาน แม้เพียงเขี้ยวแค่รัดข้อมือเดียว นั่นแหละ บัดนี้บางคนปล่อยเป็นนาที 2 นาทีก็มี มันก็เป็นผู้อยู่ในฌานตัวตั้ง 2 นาที 3 นาที ซึ่งหลวงพ่อบอกว่า มื้อหนึ่งๆ พวกเจ้าบ่ต้องเอาหลายก็ได้ดอก มื้อละสักสามเวลา เวลาเท่าใดก็ซ่าง บ่ต้องกำหนด ชั่วขณะหนึ่ง ก่อนที่จะหลับ ก่อนที่จะลุก และในช่วงระหว่างกลางวัน จิตที่ตั้งไว้ถูกต้องแล้ว ตั้งไว้ตรงแล้ว คือก่อนที่จะลุก คนเฮานอนตื่นขึ้นมานี่ ตามปกติแล้ว พวกเฮาต้องยอมรับความจริงว่าพวกเฮาคิดถึงเงินถึงงานก่อน คิดถึงสิ่งที่จะไปก่อน ที่ตั้งไว้เมื่อวานนี้ ที่ตั้งไว้ก่อนที่สิหลับ เข้าใจบ่นี่ มันสิใคร่ครวญเรื่องงานเรื่องนั้น มื้ออื่นเฮ็ดนั่นเฮ็ดนี่ เอาอันนั้นไป เอานี่ไปเนาะ มันสิไปทำงานนั่นน่ะ นี่ ตื่นมาปั๊บมันก็ต่อของเก่ามันเลย ต่อของเมื่อวานนี้ แต่ว่าในขณะหลับบ่ได้ต่างจากคนตายเด้ สิบอกให้ คนหลับบ่ได้ฮู้เมื่อเด้ บ่ได้ต่างจากคนตายเด้ เนาะ นั่นแหละ จิตให้ตั้งตรงเอาไว้บัดนี้ รีบเข้ามาในฌานซะก่อน คนที่ฝึก ฝึกเอาตั๊ว บ่เป็นก็ฝึกให้มันเป็นตั๊ว มันบ่เหนือความสามารถของมนุษย์ดอกนา เนาะ นะ ฝึกซะก่อน บ่แม่นสิเฮ็ดบ่ได้ เฮ็ดบ่ได้ เฮ็ดไปซะก่อน เฮ็ดบ่ได้แล้ว มันอยากได้แต่บ่เฮ็ด เนาะ เข้าใจบ่ พญาคอน เฮ็ดบ่ได้แล้ว มันอยากได้แต่บ่เฮ็ดเอาไป นั่นแหละ ฝึก เอิ้นว่า จิตแรก คือความคิดแรกที่เฮาตั้งไว้ เป็นจิตที่ปราศจากกิเลส ที่เฮาดูลมหายใจเข้าออกแล้วจับจุดอุณาโลมได้ แม้ขณะที่นอนอยู่ แล้วก็บางคนก็ติดพิธีเด้อ ติดพิธี ติดรูปแบบ รูปลักษณะ ติดท่าทาง นอนสวดมนต์ก็ย้านบาป นอนฟังธรรมก็ย้านบาป นี่เห็นบ่ล่ะ แต่ว่าตอนนอนคิดซังอีห่านั่นบักห่านี่ มันคือบ่ย้าน เนาะ แม่นบ่ล่ะ เข้าห้องน้ำ สิภาวนาพุทโธก็ย้านบาป ว่าบ่เคารพเนาะ จั่งซั้นแล้ว อันตอนอยู่หน้าวัดหน้าพระพุทธรูปแท้ๆ สูซังผู้นั้น สูเว้าพื้นกัน สูคือบ่ย้านเนาะ นั่นแล้ว ที่จริงแล้วนั่นน่ะ กิเลส ความโกรธ ความเกลียด ความพอใจและบ่พอใจ เกิดขึ้นจากจิตของเฮาเอง เกิดขึ้นจากสัญญาที่เฮานึกคิดปรุงแต่งขึ้นไปเอง กิเลสเกิดที่ใจ บุญก็เกิดที่ใจคือกัน อย่าไปติดพิธีมันนะ ไปคิดเบิ่งตามความเป็นจริงนั่นแหละเว้ย มันอยู่ในวัดแท้ๆ มันก็ยังซังกันเว้าพื้นกันเนาะ ยังนินทาผู้นั้นนินทาผู้นี้นะ นั่นละบาป บาปเกิดที่ใจ อารมณ์ใดก็ช่างนะ ความคิดใดที่ก่อเกิดอารมณ์ความไม่พอใจ เร่าร้อนกระวนกระวาย กังวลเรื่องนั้นเรื่องนี้ นั่นแหละเอิ้นว่าบาป เร่าร้อนกระวนกระวาย ฮ้อนฮนในจิตในใจนั่นน่ะ นั่นแหละบาป ความคิดใดที่ก่อเกิดความสงบร่มเย็นได้ ไม่ได้เลือกสถานที่ ไม่ได้เลือกกาลเวลานะ เมื่อคิดแล้วเกิดความสงบร่มเย็น นั่นเอิ้นว่าบุญ เข้าใจบ่ล่ะบาดนี้ และบ่ได้เกี่ยวกับท่าทาง บ่ได้เกี่ยวกับนั่น เกี่ยวกับความคิดของเฮาพี้ อย่าย้านแต่บาปหลาย นอนฟังธรรมก็สิย้านบาปเนาะ จั่งซั้น บัดนอนคิดเรื่องนั้นเรื่องนี้ ซังคนนั้นซังคนนี้ มันคือบ่ย้าน แม่นบ่ซั้น เหมือนกันกับสิมาวัด โอ้ย มีชุดขาวบ่นอ ดอกไม้ขันห้าบ่นอ เนาะ เพิ่นเอาหยังแน่นอ นี่ คิดยากไว้ก่อนหรอก มาแต่โตมันก็บ่มาโลดเดี๋ยวนี้ จะไปหาอันดอกไม้ธูปเทียนอีหยังเนาะ นั่นแหละ หลายๆ อย่างที่บ่เข้าใจ จะคลายปัญหาต่างๆ ให้ทุกคนที่หวาดระแวงและสงสัย ในเมื่อกิเลสก็เกิดที่ใจ ธรรมะก็เกิดที่ใจ แม่นบ่ล่ะ ก็สิไปย้านอีหยังกับพิธีมัน อยู่ต่อหน้าพระพุทธรูปแท้ๆ มันก็ยังเถียงกันเนาะ มันก็ยังเว้าพื้นคน ต่อหน้าสงฆ์องค์เจ้าแท้ๆ ก็ยังเถียงกัน ก็ยังเว้าพื้นคน นั่นแล้ว แม่นบ่ล่ะบาดนี้ ดีบ่ดีเว้าพื้นพระนั่นแหละ บ่ได้เว้าพื้นไผล่ะ นั่นแหละ นอนฟังธรรม สุตตมยปัญญา คนที่นอนฟังธรรมหลับไป จิตมันผ่อนคลายเด้ มันเข้าใจ มันลึกซึ้ง บางครั้งก็ยอมรับกับมัน มีปีติเกิดก็มี ฟังไป ฟังไป เมื่อมันผ่อนมันคลายแล้ว เข้าฌานสอง คนที่สิหลับก็หลับในฌานสองล่ะ อยากว่ามันบ่คิด อยากบ่บาดนี่ มันบ่คิด ตอนฌานที่หนึ่งน่ะ เอานอนฟังธรรมใคร่ครวญไปตามเพิ่นเนาะ ใคร่ครวญไปตามบทธรรมนั้นๆ มันเข้าใจ มันปัสสัทธิ มันสงบลง มันบ่คิด ตัดหลับซ้ำ จักบ่ล่ะ ถ้าตายในหั่น พรหมโลกอย่างเดียว เข้าใจบ่นี่ ถ้าตายในขณะที่เฮาหลับในขณะนั้น ไปพรหมโลกเลย ไปต่อเอาข้างบนก็ได้ เข้าใจบ่ล่ะ ไปต่อเอาโสดา สกิทาคา อนาคา ได้ทั้งหมด เข้าใจบ่ นั่นแหละ ดีบ่ดีมันไปเลยนิพพานพุ้นตั๊ว จักบ่ มันว่าง จักบ่ นั่นแล้ว นอนฟังธรรมได้เปรียบเด้อ ไปเถอะ บ่ต้องว่าย้านบาป นอนสวดมนต์ บางทีก็บ่แม่น บางทีเฮาก็บ่มีคลื่นสัญญาณ อาจจะไปอยู่ป่าอยู่เขา อาจจะอยู่หม่องใดที่บ่มีแนวฟังนั่นแหละเนาะ ก็สวดเอา สวดไป สวดไป มันถิ่มคำบริกรรมคำสวด มันตัดหลับ มันก็เป็นฌานสองคือกันเดียวกันนะ วิตกคือคำสวดเนี่ย เอานี่ พุทธานัง จีวิตัสสะ นาสกา เกนะจิ อันตรายโย บทนี้จบแล้วก็ กรณียมัตตกุสเลนะ ยันตังสันตังวาทังวา อภิสเมจา บทนี้จบแล้วก็เอาไป เอาไป หลับยามใดไม่รู้เรื่อง เพราะปราศจากความคิดนึก เข้าใจว่านี่บาดนี้ นั่นแล้ว มันบ่มีความคิดเข้าไปเด้ มันเป็นฌานสองหรอก ตัดหลับไปเลย นี่ พรหมโลก เข้าใจบ่ล่ะ เฮ็ดไปเถอะ ายความสงสัยให้แต่ละคนเด้อ เพราะผู้หนึ่งเป็นอันหนึ่ง ผู้หนึ่งก็เป็นอันหนึ่ง ก็บ่แม่นมาถามซ้ำแล้วซ้ำอีก มันก็มีหลายแบบหลายอย่างหลายเป็น บาดนี่ เอาไหลเข้าไปเรื่อยๆ เรื่อง บางทีเฮาภาวนา เฮาอุณาโลมก็เกิด เอาเด้อบาดนี่ ในรู้ลมหายใจหรืออุณาโลมเกิด หรือมีเฉพาะอุณาโลม เฮาก็อยู่ในความรู้สึกอุณาโลม บางทีขนลุกแทรก ก็ให้รู้สึกโตซื่อๆ ว่าขนลุกแทรก แต่เฮาก็อยู่ในจุดอุณาโลมเฮาเหมือนเดิม หรือบางคนที่หน่วงๆ บนหัวก็อยู่บนหัวเหมือนเดิม นิ่มหน่วง หรือหมุนๆ หรือคล้ายๆ กับลมหัวกุด หรือเย็นแทรกเข้าไปในกระดานหน้าผากก็ตาม ขนลุกแทรกก็รู้ขนลุกแทรก บ่ต้องเฮ็ดหยัง ให้เฮารู้กับมันซื่อๆ รู้โดยรู้สึกทางกายแบบนี้ก็เป็นปีติ รู้โดยทางในว่า โอ้ คือความรู้มันนั่นแหละ คือรู้นั่นแหละ บางทีบัดนี้ บางกำพวกก็คล้ายๆ กับเสี้ยน บางคนบ่จักเสี้ยน แต่เทียบว่าเสี้ยนหรือเข็มเอา แทงที่ปลายนิ้วมือ เดียดก็มี สะบัดออกก็มี ก็บ่ต้องไปใส่ใจหาเหตุผลกับมันเด้อ ปล่อยเลย บางคนนั่งธรรมดา หลับตาและบ่หลับตาซ่าง มือมันสะบัดปึ้งออกไป ก็เอามาวางไว้เป็นปกติ บ่ต้องไปคิดหาเหตุผลใดกับมัน เข้าใจบ่ล่ะ อย่าไปหา เอ้า เป็นหยัง เป็นแนวนี้ ผิดหรือถูก หรือหยังนอนี่นะ แต่ให้รู้ว่ามันก็กลับเอาขึ้นมาหม่องเก่านี่แหละ สิไปหาเหตุผลหยังกับมันมาก บางคนเป็นจั่งว่าคล้ายเสี้ยน หรือเข็มแทงจากข้างหลังมาหาหัวใจก็มี เป็นเดียดเดียดเดียดเข้าเลย จั่งว่าล่ะ บ่แม่นแค่ว่าแทงแค่ปลายนิ้วมือ บ่แม่นแค่ว่าแทงแค่ปลายตีน หรือฝ่าตีน เป็นเบิด เข้าใจบ่ล่ะ บ่ต้องไปหาเหตุผลกับมัน เข้าใจบ่นี่ คือจะเอาความคิดออกนอก นี่มันกำลังออกไปปรุงแต่งทางนอกแล้ว ว่าเกิดอะไรขึ้น มันคืออะไร ร้ายหรือดี ผีหรือคน ผิดหรือถูก ให้บ่สนใจ พี้ อยู่พี้เลย หน่วงๆ หน้าผากกลางหัวพี้ อยู่จั่งซั้น บางทีก็มีอาการโยกซ้อนกัน แม่นบ่ล่ะ ซ้ายขวา ถ้าเฮาหยุดโดยความรู้สึก มันก็หน้าหลังบัดนี้ บางทีก็เป็นลักษณะคล้ายๆ กับหมุนนิ่มๆ ช้าๆ มันเป็นคือเฮานั่งในอ่างน้ำแล้วหมุนนี่แหละ แม่นบ่ล่ะ บางทีก็โยกเหมือนนั่งอยู่ในอาราม มันบ่ได้โยกเร็วเด้ โยกสบายๆ นิ่มๆ ใส่ความรู้สึกหยุดมันก็หยุด ที่จริงปีติทุกอย่างอยู่ในนี่มีอยู่แล้ว เพียงแต่ว่าเฮาปล่อยให้มันเป็นไปตามมันก็เป็นเด้ บ่ได้เฮ็ดเอา แต่ว่ามันเกิดขึ้นของมันจริงอยู่แล้ว แต่เฮาหยุดมันไว้ซื่อๆ เบิดทุกปีติในนี่ พูดถึงหลวงพ่อเองเป็นแบบนี้อยู่ตลอด แต่ว่าเฮามีสติควบคุมได้แล้ว เข้าใจบ่นี่ ควบคุมได้แล้ว แต่ปล่อยมันโยกมันโยกไปเลยแหล้ว แต่ปล่อยมันหมุนก็หมุนไปเลยแหล้ว เฮาบ่ปล่อยแล้ว อยากว่าล่ะ นั่นแหละ ควบคุม คือเฮาอยู่ในลักษณะการทรงฌานตลอด หนึ่ง สอง สาม สาม สอง หนึ่ง บางคราวก็สู่อัปปนาฌานเลย ว่างไปเบิดจากสิ่งที่มีอยู่ เนี่ย และบาดเฮาสิบ่รับรู้ เฮาก็บ่รับรู้ บาดเฮาสิออกมา เฮาก็ออกมา ทรงหนึ่ง สอง สาม เป็นเสียส่วนมาก ตัวสี่ก็ใส่เป็นบางโอกาส บางเวลานะ เป็นอัปปนาฌาน เรียกว่า มันก็คล้ายกันกับเข้าฌานสี่ เรียกว่าล่ะ แต่ว่าอย่าเพิ่งเว้าไป เอาหนึ่งสองมันคล่องก่อน อย่าเพิ่งเว้าไป เดี๋ยวมันสิเถียงกันว่า นั่นแหละ ใส่ระงับโลก ระงับเหตุ พวกสี่นั่นนะ หรือบางทีก็ไปซอยคนนะ นี่แหละ อาการโยกอาการสั่น บางคนบาดนี้ ถ้ามีอาการโดยว่าร่างกายนี้พองขึ้น โพงขึ้น ไข่ขึ้น อึ้งลึงอึ้งลึงคืออึ่งนี่ ก็มี ก็บ่ต้องตกใจ บางทีก็ยืดขึ้น เป็นตัวเองน่ะยืดขึ้นยาวๆ เด้ บางทีก็เป็นลอยๆ ขึ้น ดุจดังว่ากายลอยขึ้น อยากว่านี่ นั่นก็แค่ปีติ กายจริงมันบ่ลอยดอก แต่ความรู้สึกมันลอย ก็บ่ต้องไปสงสัยหยังกับมัน นี่แหละเป็นหยังคือเน้นว่าสมาธิของเฮานี่ เน้นการลืมตา บ่ให้หลับตา ให้มืนตา บ่ให้เฮ็ดแบบหลับตา ถ้าหลับตามันสงสัย ความเคยชินในคน เฮ้ย เป็นหยังวะ ได้ยินเสียงหยัง เฮ้ย หยังวะ ถ้าได้กลิ่นหอมๆ มันก็มืนตา หาเหลียวเบิ่งโลด ความคิดมันออกเบิดล่ะ เข้าใจบ่ล่ะ และจึงแม่น มืนตาเลย มันบ่สงสัย ถ้ามันได้ตั้งมั่น มันตั้งมั่น ได้นานกว่ากัน มั่นคงกว่ากันน่ะนะ เดินจงกรมได้ เดินอันจงกรม สถานที่ที่เฮาฝึกน่ะ เป็นสถานที่ฝึก ฝึกคิดแล้ว แม่นหยังกะซ่าง หมู่พระเณรมื้อนี้ไปบิณฑบาต เขาก็เดินไปด้วยการทรงฌานของเขา เฮ็ดบัดนี้ บัดนี้ทุกอิริยาบถอยู่ในการทรงฌานได้เบิด หนึ่ง สอง สาม สาม สอง หนึ่ง เอาอยู่จั่งซั้น เวลาหนึ่งคือออกมาคุยกัน จักบ่ล่ะ มันต้องใช้ความคิดเป็นธรรมดา แต่ว่าอารมณ์บ่ไปกับสิ่งที่คุยกัน บ่ไปตัดสินยินดีผิดถูกกับไผ มันเลยเป็นอุเบกขาอยู่เหมือนเดิม จักว่าล่ะ นี่อันหนึ่ง บัดนี้แม้กระทั่งได้กลิ่นหอมๆ จั่งซี้ ก็อยู่ในหมวดของอาการปีติ หรือนิมิต นิมิตกลิ่น บางคนก็เห็นแสงนั่นแสงนี่ วูบๆ วาบๆ เห็นบ่ อยู่ไกลก็มี พุ่งเข้ามาหน้าผาก หรือจากหน้าผากออกก็มี หรือลอยอยู่เฉพาะมัน แบบใดก็ซ่าง อยู่ในคำว่าปีติทั้งเบิด เรียกว่าโอกันติกา บ่แม่น แม่น โอกันติกาปีติ จักว่าล่ะ นั่นแหละ แสงสว่างได้เกิดขึ้น หรือแม้กระทั่งนิมิตต่างๆ ที่เฮาเห็น นิมิตกลิ่น เหม็นก็รู้ แต่อย่าคิดออกไปว่าเหม็นเกิดจากหยัง ผีบ่ เด้ คนย้านสิคิดเรื่องผีก่อน เห็นบ่ล่ะ แล้วก็คิดเรื่องเทียบเหม็นสัตว์ต่างๆ หรือเหม็นคน ถ้าคนย้านนะ สิคิดเรื่องผี ผีเน่า สิคิดเรื่อง คือหมาตายแท้ คืองัวตายแท้ คือนั่นคือนี่ตายแท้ นี่คือคนบ่ทันความคิด รีบกลับมานี่ มาอยู่ในอุณาโลมเหมือนเดิม ฮู้กลิ่นก็ฮู้ตัว เข้าใจบ่ล่ะ แต่คนชินแล้ว แต่หน่วงๆ อยู่นี่ คิดได้ เข้าใจบ่ล่ะ มันจะถอยออกมาเป็นปฐมฌาน เข้าใจบ่นี่ คิดได้ แต่ว่าอย่าสังเกต แต่ว่าถ้าความรู้สึกหน่วงๆ หน้าผากหรืออยู่หัวออก แสดงว่าเฮาไปอยู่กับสิ่งที่คิด ปุ้น ไปมีอยู่กับสิ่งที่คิด ไปมีอยู่กับ สมมติว่ากลิ่น ไปมีอยู่กับกลิ่น มีอยู่กับตัวใด จินตนาการเป็นภาพ หมาเน่ามั่ง หนูตายมั่ง แมวตายมั่ง ขี้เกียมตายเน่ามั่ง เข้าใจบ่ล่ะ หนักไปทางผีเน่ามั่ง นั่น มันไปวาดภาพจินตนาการ จิตมีที่ตั้งอยู่เด้นั่น จึงรีบกลับขึ้นมาในลมใหม่ แล้วก็มาตั้งความรู้สึกไว้ที่ตรงกลางหน้าผากเหมือนเดิมเด้อ นั่นแหละ บ่ว่าสิเห็นหยังก็ตาม กลิ่นใดก็ช่าง ถ้าคิดได้ แต่ว่าอย่าให้ความรู้สึกออกจากกาย หน่วงๆ อยู่หน้าผากนี่ เห็นหยังก็ตาม เทวดาอินทร์พรหมผีเปรต หรือพระสงฆ์เจ้า แม้กระทั่งพระพุทธเจ้า อย่าเอาความรู้สึกออกจากนี่ เข้าใจบ่ล่ะ นั่นแหละ แม้นสิเป็นทั้งภาพและเสียงและกลิ่นก็ซ่าง ความรู้สึกต้องอยู่ที่เดิม บ่ซั้นเฮาสิไปนำมันเลยเด้ ความคิดของเฮามันออกไปสร้างภาพจินตนาการ ไปปรุงไปแต่งเป็นอนาคตไปแล้วเด้นั่นน่ะ นั่นแหละ นี่เดี๋ยววิธีให้ยังมีความรู้สึกตัวอยู่เหมือนเดิม บางพวกเนื้อกระตุก ดึกดึกดึก แข้งขาแขน แม้กระทั่งบางพวกเหมือนกับมือเย็นๆ เปอะลงไปตรงไหล่เฮา กลางหลังเฮา หรือขาเฮา รู้เฉยๆ อย่าคิด แต่ให้มีความรู้สึกตัวอยู่หน้าผากเหมือนเดิม หัวเหมือนเดิม หน้าผากเหมือนเดิม กิเลสเกิดบ่ได้ จะบ่นั่น มันเป็นอุเบกขา เป็นเอคตาจิต เอกะแปลว่าหนึ่ง คตาเนี่ย จิตเนี่ยเป็นอุเบกขาอยู่เหมือนเดิม จิตเป็นหนึ่ง จิตหนึ่งเหมือนเดิม แต่จิตสองคือคิดไป เข้าใจบ่ล่ะ ตัวนี้จะออกไปพร้อมเด้ ตัวความรู้สึกจากนี่มันจะหายไปพร้อมเด้อ แต่ว่าถ้ามันยังมีความรู้สึกอยู่ แม้จะมีการคิด บ่เกิดจากวัน จิตไม่มีที่ตั้งดอก เพียงแต่ว่านั่นเป็นแค่สังขาร หรือเขาในหมวดสังขารุเปกขญาณ มีความคิดนึกปรุงแต่งเป็นธรรมดา แต่ว่าไม่ได้เป็นไปจากความคิดนึกปรุงแต่ง สัญญามันตอบเองดอก อิหยังก็ดี เข้าใจบ่ล่ะ ตัวนี้บ่หาย คือให้มั่นคงอยู่กับความรู้สึกในกาย ฐานที่ตั้งแห่งจิตนี่สำคัญมาก เข้าใจบ่ นี่ เฮาเอาตัวนี้เป็นฐาน กายนี่แหละเป็นฐาน บ่ซั้นสิเอิ้นสติปัฏฐานบ่ สติปัฏฐานสี่ กาย เวทนา จิต บัดนี้ก็เลยเอาความกาย เพิ่นจึงเอาจุดใดจุดหนึ่ง เป็นฐานที่ตั้งแห่งความรู้สึก นี่ เฮาเอา บางคนเอาลม บางคน เว้าหลักสูตรเฮาโลด ก็คืออยู่ในหน้าผากเฮานี่แหละ หรือน่องๆ บนหัวเฮาเลย เนี่ย กายเวทนาจิต จิตเวทนากาย รู้สึกตัวทั่วพร้อมอยู่ใน ณ จุดใดจุดหนึ่ง จุดเดียว นี่เอาแค่นี้ นั่นแหละธรรมทั้งเบิดก็รวมอยู่ที่จิตนี่แหละ ที่รู้นี่แหละ จักบ่ล่ะ บัดนี้ถ้ารวมทางปัญญา รวบไปทางปัญญา อนิจจังอนัตตาเท่านั้น ถ้าเฮาบ่ไปบังคับ หรืออยากให้มันเป็นแบบนั้นนี่ ทุกข์เกิดขึ้นบ่ได้ดอก มันอยู่นี่แหละ เป็นกลางไว้แล้ว จักบ่ล่ะ เฮ็ดให้บ่อย เฮ็ดมากให้ชิน สภาพสภาวะ บ่ว่าธรรมนอกธรรมใน หรือธรรมในธรรมทั้งหลาย มันปรากฏขึ้นมา ปรากฏหยังก็ซ่าง กูอยู่นี่ แล้วเฮาสิฮู้จักเองดอกว่าปล่อยวางเป็นแบบใด จักบ่ล่ะ เฮ็ดไปเถอะ แต่มื้อนี้สิอยากคลายความสงสัยต่างๆ ที่มีนั่นมีนี่ เห็นนั่นเห็นนี่ ด้วยความรู้สึกที่มันเกิดขึ้นในตัวเอง อย่าออกจากความรู้สึกเดียวเป็นพอ แม่นสิคิดมึงก็คิดไป แต่ว่าความรู้สึกยังอยู่เหมือนเดิม คิดไป แล้วก็บ่ต้องห้ามความคิดพร้อม ถ้าสำหรับผู้สิมีความรู้สึกในหน้าผากหรือหัวแล้วก็ตาม บ่ต้องห้ามมัน เริ่มต้นแรกใหม่ๆ มันสิคิดในทางปรามาสผู้นั้นปรามาสผู้นี้ โดยเฉพาะปรามาสครูบาอาจารย์ มันสิดูถูกครูอาจารย์มัน แม่นบ่ล่ะ ปล่อยมันคิดโลด เอามันเต็มที่ ซอยมันคิดเลย ว่าแต่ความรู้สึกนี่อย่าออกเด้อ ความรู้สึกอยู่หน้าผากน่วงๆ นี่ หรืออยู่หัวก็ตาม นะ ซอยมันเลย เอา มึงเอา มึงสิคิดส่ำใดวะ แน่ เอาเลยนะ จั่งซั้นแหละ นี่อันหนึ่ง แก้ความสงสัย เพราะหลายๆ คนพยายามห้ามความคิด เวลามันคิดบ่ดี ถ้าบ่มีความรู้สึกก็จั่งห้ามมัน เข้าใจบ่ ถ้าความรู้สึกน่วงๆ น่วงๆ อยู่หัวอยู่หน้าผากนี่ มันบ่มี มันมีอารมณ์วือๆ ขึ้นไปทางใหม่แล้วเด้นั่น เกิดแล้วเด้นั่น ภพเกิดแล้วเด้นั่น อารมณ์มันเกิดคือภพ แต่ว่าถ้ามีตัวนี้อยู่ ปล่อยคิดเลย ตัวนี้ ตัวน่วงๆ อยู่หน้าผาก ตัวน่วงๆ อยู่กลางหัว เย็นนิ่มลึก บางคนก็ว่าต้นๆ หน้าผากก็ซ่าง บางคนว่าบ่อนๆ ก็ตาม บางคนว่าเย็นๆ คือลมหัวกุดน้อยๆ ก็ตาม สื่อสารออกมาซื่อๆ อันนั้น ความรู้สึกอันเดียวกัน นั่นแหละ ว่าให้คลายความสงสัยให้แต่ละคน บัดนี้ความสงสัยที่เฮาเป็นหยังเฮ็ดกระดาษออกจากผ้า การคำว่าเสี่ยงภพภูมิ มันเป็นชื่อมันที่เฮาไปเล่นว่ากำลังจิตของเฮาซื่อๆ ดอกอันนั้น ก็เป็นแค่เครื่องเล่นอย่างใดอย่างหนึ่ง แต่ว่าเครื่องเล่นนี้เฮาเอาผลของมันออกมาใช้ รู้จักบ่นี่ เฮาเอาผลของปีติ หรือเฮาเอาผลของสมาบัติมาใช้เลยเด้นี่ ลัดให้เบิดอิหยังก็ดี เสี่ยงภพภูมิ เสียน สัตว์นรก เปรต เดรัจฉาน อสุรกาย มนุษย์ อิหยัง เทวดา จั่งซี้ เฮามาว่า จิตเฮาสิตั้งมั่นหรือบ่ตั้งมั่น ตั้งมั่นคือบ่คิดอิหยังนั่นแหละ มันสิออกมาชั่วขณะที่เฮาบ่คิด ทั้งๆ ที่มีคำบริกรรม สิเป็นคาถา สะสุมาสิโมก็ตาม สิเป็นนะโมพุทธฤทธิ์ก็ตาม สิเป็นอิหยังก็แล้วแต่ ที่จริงบ่ต้องใช้คาถาเลยก็ได้ บ่ต้องใช้คำบริกรรม บ่ต้องใช้คาถา บ่ต้องใช้บทความ จักบ่ล่ะ กำมาซื่อๆ นี่ว่าง ยามใดมันก็ออกมาเอง เพียงแต่ว่า สมมุติว่า ในอดีตชาติข้าพเจ้าได้เกิดมาจากภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด นึกเดิน ชั่วขณะเดียว เร็วกว่าเสี้ยววินาทีอีก แล้วปล่อยออกมาแล้วก็เปิดเบิ่งโลด นั่นแหละ เฮ็ดเล่น เฮ็ดไป โอ้ กูมาแต่เปรตเนาะ นะ น่าสิสลดสังเวช กูสิคืนไปหม่องเก่าอยู่บ่ แน่ สอน โอ้ กูมาจากเดรัจฉาน โอ้ กูมาจากสัตว์นรกเนาะ โอ้ กูมาจากเทวดาพรหมเนาะ มึงมาตกค้างอิหยังอยู่นี่ มึงคือบ่ต่อข้างบน ก็น้อมมาสอนเจ้าของ เข้าใจบ่ล่ะ ชาตินี้มึงมาพอแล้ว มึงจะพลาดเด้อ เนี่ย ก็เตือนตัวเองจั่งซี้ก็ได้นะ และต่อไปนั่นก็คือ เมื่อเอากระดาษออกจากผ้าได้ แต่ตอนนั้นมันหลายผืน มันเอาผืนเดียว เอาก้อนหินก็ได้ เอาตะปูก็ได้ ลองเอาเข้าและเอาออกเบิ่ง เมื่อเอาเข้าแล้วเอาออกเป็น เขาถามว่าทำเพื่ออะไร เขาถามว่า เขาเหน็บแนมว่าเด็กอนุบาลก็ทำได้ โคตรพ่อมึงก็เฮ็ดบ่ได้ รู้จักบ่ล่ะ เด็กอนุบาลหาแม่มึงบ่ โคตรพ่อโคตรแม่มึงก็ทำไม่ได้ เนาะ ลูกบักห่าเอ้ย อย่ามาอวด อย่ามาอ้างหลายนะ โคตรพ่อโคตรแม่มึงก็บ่รู้ซ้ำ แม่นบ่ล่ะ นั่นแหล้ว ลูกเขาอีแตดหมานี่ ผลมันมีของที่ดีกว่านั้น ไกลกว่านั้น ถ้าเฮาฝึก เฮาเล่นไปเรื่อย เอาของเข้าก็ได้ ในกระดาษที่เฮาพันๆ คนที่ฝึกหัด ฮู้แนวทางเป็นแล้วอยู่นี่ ฮู้จักอยู่ดอก พวกบ่เป็นจะเพิ่งเว้า ถ้าสูจักเป็นสูก็มาฝึกนำเขา สูเว้าไหนแนมหาโคตรพ่อโคตรแม่สูบ่ ลูกเขาอีผีปอบ จั่งซั้นแหล้ว ฝึกพวกนี้เอาเข้าเอาออกได้ เอาของเล็กเข้าได้ เอาของเล็กออกเข้าได้ เริ่มเอาของใหญ่ขึ้น ใหญ่ขึ้น จนสุดท้ายเอาตัวเอง ผู้พระเณรเฮามันง่ายอยู่เด้ มันมีผ้าจีวรบางๆ ไหม ก็พันเจ้าของออก เฮ็ดเจ้าของเข้าได้ออกได้ ต่อมาสามารถทะลุกำแพงได้ ทะลุออกจากห้องได้ แม้นถึงว่า ประโยชน์ของมันนั่นบ่ ทำให้จิตตั้งมั่นด้วย แต่เข้าใจคำว่าอธิษฐานจิตเป็นด้วย เข้าใจคำว่าเฮาสิใช้ประโยชน์ได้อีก ส่ำเฮาสิไปอินเดียนี่ พึบเดียว นี่เห็นบ่ล่ะ วิธีไปก็เลย นึกถึงสถานที่ที่จะไปปรากฏตัวก่อน ปั๊บ ไปได้ก็ต้องมาได้เด้ รู้จักบ่ล่ะ นี่แหละเป็นหยังคือให้เอาเข้าได้ เอาออกได้ รู้จักบ่ล่ะบาดนี้ เป็นหยังคือให้ฝึกจากน้อยๆ ไปหาใหญ่ ให้มันชิน ให้มันชำนาญ ให้มันรู้จักวิธีการ มันสิรู้ในตนเองดอก ผู้มันเฮ็ด ผู้มันขยันหมั่นเพียรด้วยตัวของมันเอง ไปอเมริกา เร็วกว่าเสี้ยววินาทีอีก รู้จักบ่ล่ะ ไปได้ก็ต้องมาได้ตั๊ว เมื่อเอาเข้าผ้าได้ก็ต้องเอาออกผ้าได้ เมื่อทะลุกำแพง ทะลุหินได้ ทะลุห้องได้ เข้าออกได้ ไป ณ สถานที่ใดก็ต้องกลับมาได้ อุ้ย บ่หาแต่ว่าไปในโลกอันนี้ดอก กูว่าไปแม่งไกลๆ พุ้นก็ได้ ไปอุตรกุรุทวีปพุ้นก็ได้ บ่ทันสิเว้าบ่เนาะ นี่แหละคือประโยชน์มัน เดี๋ยวมันก็จะถามว่าไปเพื่ออะไร ไปหาพ่อหาแม่มึง มันมีประโยชน์ตั้งหลายอย่าง นี่เด้ประโยชน์ เอานำมาเว้าให้ฟังอยู่นี่ พิสูจน์ความจริงทั้งหลาย ที่พระพุทธเจ้าเฮาแสดงธรรมอิหยังไว้ ตรัสถึงสิ่งใดเอาไว้ เฮานำพิสูจน์ได้เบิด เฮ็ดนำเพิ่นนั่นแหละ เพิ่นว่า เอ้า มนุษย์ต่างโลก แม่นบ่ เวลามนุษย์ต่างดาวคือเฮาเด้ มนุษย์ต่างโลก เนี่ย เฮาไปได้ เพิ่นว่าพวกนั้นมีผิวดุจดังว่าผิวสีน้ำผึ้ง จั่งซี้นะ มันบ่แม่นแค่สีน้ำผึ้งติบัดนี้ ใสงามอีหยังนะ พวกนั้นว่าผิวสีเขียว คนบ่เคยเห็นสิเข้าใจว่าเขียวคือใบไม้ บ่แม่น ผิวบางอ่อนงาม มันบ่แม่นเขียวดอก ลักษณะสีแทนใสๆ อย่างนั้นล่ะ นั่นตั๊ว บางทีผิวสีชมพูก็บ่แม่นชมพู ชมพูจึ่งขึ่งเด้ อยากว่า เบิ่งที่ศพเด็กน้อยนั่นน่ะ ใสๆ บางๆ นั่นน่ะ อยากว่า เด็กน้อยออกใหม่จักเดือนนี่ไป เดี๋ยวบ่เข้าใจอีก ถ้าไปได้ก็ต้องมาได้ตั๊ว จักว่าละบาดนี่ นี่แหละเป็นหยังคือฝึก นี่คือจุดหมาย เป็นเครื่องพิสูจน์ แม้นสวรรค์แม้นนรกมันก็ฮู้ได้เห็นได้คือกันเด้บาดนี่ เข้าใจบ่ล่ะ นั่นแหละประโยชน์มัน ฮู้แล้วก็เอามาสอนเจ้าของตั๊วเนาะ นั่นแหล้ว เขาเว้าเหน็บแนมหาแม่งว่า เด็กอนุบาลเฮ็ดได้ โคตรพ่อโคตรแม่มึงเฮ็ดบ่ได้ แต่ว่าเด็กอนุบาลกูนี่เฮ็ดได้ นั่นแหล้ว มันสามารถไปในที่ต่างๆ ได้อย่างรวดเร็ว พระโมคคัลลาไปเที่ยวสวรรค์ ไปเที่ยวนรก ก็นำเรื่องราวต่างๆ มาสั่งสอน มาแสดง เฮ็ดบุญแนวนี้เด้อ เจ้าได้ไปสวรรค์ ผู้นี้เฮ็ดบาปแนวนี้ไปนรกเด้อ นี่ ก็นี่แหละประโยชน์มันก็เลย แม่นบ่ล่ะ มันบ่ได้เงินได้ทองดอก กูบ่ได้เฮ็ดเอาเงินเอาทองเนาะ ตั้งแต่ชื่อเสียงเฮายังบ่ได้สนใจ แม่นบ่ล่ะ เฮาบ่ได้สนใจกับชื่อเสียงเด้ เห็นบ่เว้าวาบวาบเนาะ ด่าลูกหมูลูกหมา ลูกเขาอีแตดหมา มันก็ด่าไปเบิดตั๊ว บ่ได้งึดเด้ว่าไผสิว่าเนาะ นั่นแหละ บ่ได้เฮ็ดให้มันรวยอีก บ่ได้เฮ็ดให้มันหยัง ปฏิบัติธรรมหรือสมาธิทั้งหลายนี่ เฮ็ดเอานี่บ่ได้หยังเด้นี่ บ่ได้เฮ็ดเอาหยังแหม เว้าหาแม่ง แล้วก็อีสันดานเป็ด สูรู้จักตาแหบกินขี้สีกหลาย เนาะ ตาสิน เป็ดนี่มักได้ขี้สีกนี่เนาะ อีหลีเด้อแหล้ว แหบ แหบขี้สีก พวกต่ำ พวกกินของต่ำ สูคือบ่ฮู้จักสะสมเอาแต่แนวมันสูง แนวมันดี แนวมันสบายใจแหน่ ถ้าเขาเจ้าเว้าอิหยังขึ้น จิตใจที่สั่งสมแต่ของเลว ธาตุเลว ธาตุเสีย ธาตุสกปรก ดึงเอาแต่แนวสกปรกมาเทียบเด้ แม่นบ่ล่ะ สอนมันพร้อมเด้ แต่ว่ามันสิจักบ่ มันสิสูนขึ้น มันสิหาแนวมาว่าแนวใหม่อีก โอ้ย พ่อแม่มึงเลี้ยงเอาขี้ให้กินบ่ เนาะ นั่นแหล้ว ปีนขึ้นมาใหม่ตั๊ว มาพิสูจน์เอาตั๊วเนาะ เด็กอนุบาลเฮ็ดได้ อนุบาลกูเฮ็ดได้แน่นอน แต่ว่าอันโคตรพ่อโคตรแม่มึงอันนั้นบ่เป็นก็แล้วกัน อนุบาลเฮาเฮ็ดได้ บ่เห็นบ่เด็กน้อย เด็กน้อยเฮาอยู่อันต้นโพธิ์นั่น สาขาต้นโพธิ์นั่นเนาะ เห็นบ่น่ะ อนุบาล อ่านยังบ่ทันออกตั๊วมันยังเฮ็ดได้ โคตรพ่อโคตรแม่มึงตายไปหลายรุ่นแล้ว กูบ่เห็นว่าสิเฮ็ดได้ โอ้ย สันดานหมา อันเว้านี่เว้าจริงคำเด้นี่ บ่ได้เว้าเอาชนะเด้ อนุบาลเฮาแหม อีออมตัง หรืออีเปลืองตังนั่นแหม มันก็เฮ็ดได้เด้ล่ะ เห็นว่ามันเฮ็ดอยู่ นะมาโตพุทธานังอยู่นั่น มีค่าก็โคตรพ่อโคตรแม่สู้หลาย นั่นแหล้ว มันก็เป็นตัวอย่างตั๊วมันมีค่า อันนี้มันก็ยังมีค่ากว่าอีก เห็นบ่นี่ งมงามงมงามอยู่นี่ ผีหลอกน้อย หลอกตาสินอีกแล้ว ผีหลอกน้อย นั่นซั่นแล้ว เฮ็ดให้ตาสินมีสติได้ เห็นบ่ ใจลอย ว่าใส่บาดเดียว โอ้ย ขนลุกขนพอง วือวือขึ้น หลงลืมเปอะเบ๋อไปเด้ บ่ธรรมดาเด้ ซั่นแหละ แต่เณรน้อยก็ยังมีค่ากว่าตั้งเยอะเนาะ มัน นี่เห็นบ่ มันรักษาผ้ากาสาวพัสตร์เด้นี่ มึงบ่จักศากยบุตรบ่เนาะ สูมันสากตำพ่อตำแม่มึงติ พวกสากกะเบือ สูหาแต่ตำผู้นั้นผู้นี้ พวกตำบักพริกเนาะ สูอย่าเล่นกับไฟเด้ อย่ามาขับรถชนภูเขาหินเด้ สูได้พัง นั่นแหละ นี่คือประโยชน์ เมื่อเอาตัวเองไปพิสูจน์ตรงนั้นตรงนี้ สามารถไปได้มาไวมาคล่อง แต่ก็เป็นเครื่องอยู่ การที่เฮาฝึกหัดแล้วนี่ มันไปฆ่าไผอยู่บ่ มันบ่คิดพ้อหาแม่งบ่ ลูกเขาอีสันดานเป็ดนี่ เนาะ เป็ดนี่หากินแต่ขี้สีกเด้ เคยเห็นบ่เป็ดเทศน์ แต่สิเดียวคิดออกแล้วบ่เดี๋ยวนี้ อีก 3 ปี 6 เดือนหมดจั่งสิคิดออก โอ้ย 3 ปี 6 เดือน เพิ่นคือคิดออก เป็ดเทศน์มันแหบกินขี้สีก บ่แม่นเด้ คิดออกตอนนี้แหน่ ให้เร็วๆแหน่ จะเป็นสมองอันหินแม่ลังหลาย ลูกลังก็บ่แม่นต้น นั่นแล้ว เป็ดเทศน์มันแหบกินแต่ขี้สีก อย่าขี้สีกบ่บุแล้ว เนาะ ของกินแต่ของเสียหลาย เอาของดีไปกินแหน่ นี่คือประโยชน์ ไปไวมาคล่อง การคือพระ นี่มันบ่ทันได้ด่าดอก แต่ว่ามันก็สงสัยว่า เบิ่งตั้งหลายรอบแล้ว บ่ฮู้ว่ามีประโยชน์หยัง เฮ็ดเพื่อหยังอะนะ การที่เฮาคืบนิ้วมือที่เฮาบอกกันนี่ ถ้ามีกำลังจิตสูงกล้าแล้ว รู้จักบ่ สามารถหยุดไฟบ่ให้ไหม้ก็ได้ สามารถหยุดลมบ่ให้มาทางเฮาก็ได้ สามารถหยุดน้ำ หรือสิ่งของต่างๆ แม้กระทั่งแผ่นดิน อยากว่าแผ่นดินไหว เฮ็ดได้บ่ล่ะ เนี่ย เป็นวิธีทดสอบกำลังจิตแห่งตนเอง เข้าใจบ่ล่ะบาดนี้ ว่าจิตเฮามีกำลังพอสิต้านทานอิหยังได้หรือยัง ต้านทานสิ่งที่เป็นอกุศลได้หรือยัง เฮาแค่จับก้อนหินมาวางปั๊บนี่ ความเร็วในการเพ่งเข้าไป ความเร็วในการอธิษฐาน เพื่อให้สิ่งนั้นเกิดเป็นสิ่งที่ป้องกันอย่างใดอย่างหนึ่ง อยากว่านี่ นี่แค่อันเอามาเฮ็ด นั่นเป็นวิธีฝึกให้มันเข้าถึงไหม เข้าใจบ่ล่ะ เข้าถึงหยัง เข้าถึงการตั้งจิตให้มั่นคงตั้งมั่น การที่ป้องกันอันภัยอันตรายต่างๆ มันก็ได้ตั๊ว นั่นแหละที่คือ ถ้าบ่มาฝึกจริงๆ บ่เป็นดอกเด้อ ให้สูเบิ่ง ให้สูด่าอยู่หั่น กูก็ด่าเป็นคือกันเด้ กูหังด่าเจ็บแสบกว่าสูอีก ว่ากูบ่มีหน้า บ่มีตา บ่มีชื่อ บ่มีเสียงพร้อม แล้วกูก็บ่เป็นหยังอีกเนาะ แล้วแต่เด้ กูบ่มีศีลเด้ ธรรมกูบ่มีพร้อม กูบ่มีศีล กูบ่มีธรรม แล้วกูก็บ่เป็นหยังอีก กูก็บ่เป็นกูอีก แล้วแต่สูสิให้เป็นเนาะ นั่นแหละ ที่เป็นหยังคือให้คืบแบบนั้นแบบนี้ ถ้าจิตมีกำลังแล้ว เฮาสามารถที่สิหยุดสิ่งใดสิ่งหนึ่งได้ โดยแค่การนึก แต่คำว่านึกบ่แม่นคิดเอาเด้ ใส่ความรู้สึกปึ๊กเข้าไปเลยได้เด้ จักบ่ล่ะ แผ่นดินสิถล่ม ใส่วิธีนึก ถอดเข้าถึงความรู้สึก ในความว่าสิเมตตากรุณามุทิตาเข้าไปพร้อมเด้ แนวมื้อนี้จักว่า ที่เฮาสิบ่ให้แผ่นดินถล่มหม่องหั้นหม่องนี้ ต้องฝึกอย่างใหญ่เด้ บ่แม่นเว้าเอาน้อยๆ เด้ นั่นแหละ คือว่าพายุสิเข้าประเทศไทยเฮา ในช่วงนั้น ในพัน จักเดือนวะ ตาสิน พายุมันสิเข้า มันกำลังเข้ามาเอาเหาะเอาเหาะทางเดียวเห็น เฮาใส่ความรู้สึกนึกให้มันไป อันพวกบ่มีศีลธรรมซะ มันก็ยังไปแหม พู้นไปท่วมอยู่พวกนั้น ไปฝนตกอยู่พุ้น ถึงแม้ว่าเฮาสิมีนิดหน่อย ผลข้างเคียง ขี้มูกย่อยจักหน่อยในมื้อเดียวนั่นแหละ เป็นหวัด จักว่าล่ะ ก็มีอยู่ผลข้างเคียง แต่ว่าเฮาบ่ให้มันเป็นอันตรายกับคนมีศีลธรรม นั่นแหละจั่งว่า ประเทศใดที่มีพระอริยะเจ้าหรือผู้ทรงฌาน ประเทศนั้นนี่พ้นจากภัยอันตรายหลายอย่าง นั่นแหละ เป็นหยังคือสมควรรักษาพุทธศาสนาไว้เป็นเครื่องอยู่คู่ประเทศ พระสงฆ์เราจักเป็นผู้ปกป้องโลก เพราะหลังจากนี้เราตถาคตได้เข้าสู่อนุปาทิเสสนิพพานแล้ว ต่อไปในการภายภาคหน้า หมู่เราพระสงฆ์เราจักเป็นผู้ปกป้องโลก เข้าใจบ่ล่ะ นี่แหละความโชคดีหรือความมีบุญ ที่ทำบุญในพุทธศาสนาก็ว่าไป เข้าใจบ่ล่ะ น้ำที่ท่วมกรุงเทพฯ เมื่อกี้นี่ นึกปัดไปหม่องมันบ่ดีพุ้น จักว่ามันก็ไปได้ล่ะ นั่นแหละ มีประโยชน์มหาศาล ห้วย หม่องใดคนเลวก็ไปหม่องมันเลวพุ้นตั๊วเนาะ ก็สิมันมาทำลายคนมีบุญเฮ็ดหยัง แม่นบ่ล่ะ การปกป้องคนดี คนดีอยู่หม่องหั้นหม่องนี้ เฮาก็ใช้วิธีนึกไปมันก็ไปตั๊ว หังบ่แม่นคิดเอาเด้ อย่าคิดว่าคิดเอาเด้ อันบอกว่านึก นึก นึกนี่ เป็นความรู้สึกที่ตั้งมั่นดีแล้ว ปัดไปเลยก็ไป แล้ว เปิดเผยแม่งเราเป็นหยังอยู่นี่ เนาะ มึงสะออนหาโคตรพ่อโคตรแม่มึงบ่ เนาะ หุ้ย พระอันนี้ปากจัดถือไว้เลยเนาะ กูบ่ได้แม่นพระเด้ หุ้ย ซั่นปากจัดนะ บักห่านี่ก็แล้วแต่สูสิว่าเด้ กูก็ให้สูด่ากูเต็มที่เด้ เชิญตามสบาย เอาเลย แต่กูยังด่าสูเต็มที่เนาะ สูก็ด่ากูเต็มที่ ลองเบิ่งแหน่เว้ย นั่นแหละ นึกไปซั่นก็ได้ บาดนี้สมมุติเขามีเกิดสงครามกันมา กัมมันตรังสีของนิวเคลียร์ มาโดยลมแม่นบ่ เฮาสามารถกำหนดนี่ ให้มันไปทางใหม่ได้ ถ้าบ่ให้ไปถูกไปเลย กำหนดขึ้นข้างบน ยักบ่ล่ะ กำหนดยกย่อหรือใส่ดันมันขึ้นไปเทิงฟ้า ไปเทิงอวกาศก็ได้ตั๊วเนาะ เดี๋ยวสิเว้าเรื่องใหญ่เกินโตอีก โอ้ย ภาษาส่ำนี้ เรื่องโลกนี่ อยู่ในกำมือนี่ก็ได้ ตัดๆ อยู่ พู้น หมื่นโลกธาตุ หรือแสนโกฏิจักรวาล ถ้าเฮาขึ้นไปอยู่ในหั้น มันก็ยังน้อยๆ หนึ่งเด้ล่ะ จักรวาล มันมียิ่งกว่านั้นเข้าไปอีกเด้บาดนี้ จักว่าล่ะ มันบ่แม่นแค่นี้เด้ พุทธศาสตร์นี่ หนทางของผู้รู้ มันบ่แม่นแค่เฮามาศึกษาอยู่ในตู้พระไตรปิฎกนี่เด้ แล้วมันบ่แม่นแค่นั่งสมาธิอย่างนั้นผิดอย่างนี้ถูกเด้ มันเลยยิ่งไปกว่านั้นอีก โอ้ย ลูกเขาอีห่า จั่งซั้นแล้ว ธรรมะที่พระพุทธเจ้านำมาสอนนี่ แค่เศษดินที่ปลายเล็บ หรือใบไม้ในกำมือหนึ่งเด้ ที่จริงมันมีมากกว่านั้นอีกเด้ เพิ่นบ่นำมา เหมาะสมกับแค่สติปัญญาของมนุษย์ที่พอกระทำได้ จั่งซั้นแล้ว พอกระทำได้ คือเอาตัวเองรอดไปซะก่อนซะ นะ ละ นี่ก็ นี่แค่เว้าหน่อยๆ ส่วนเดียวนึงเด้นี่ แค่สามวิชานึงเด้ที่เว้าให้ฟังนี่ รู้จักบ่ 18 อย่างพุ้นเด้ที่ของเพิ่นมี เข้าใจบ่ล่ะ ซั่นตั๊ว ตั้งแต่วิชาในมนุษย์ที่ว่าสูงสุดแล้ว สัตตุศาสตร์นี่ สัตตุศาสตร์ 16 วิชา เรื่อง แต่ปานนั้นยังบ่ได้เศษเสี้ยวของเพิ่นเด้นี่ เข้าใจบ่ล่ะ แต่ว่าอนาวรญาณของพระเจ้า 18 ศาสตร์ จักว่าล่ะ นั่นแล้ว นี่เฮาได้ เฮาเว้ามาสองอันสามอันหนึ่งเด้นี่ ยิ่งกว่านั้นอีก แต่เว้าคุณงาม หรือพระพุทธเจ้าเฮาสร้างแบบใด ไปปรากฏโตขึ้นแต่ละโลก แต่ละโลกออกมานี่ เพื่อสิให้คนนำมาเกิดในโลกมนุษย์ เพราะในโลกมนุษย์ ในชมพูทวีปโลกนี้ มีพุทธศาสนาเกิด มีธรรมะเกิด มีหนทางพ้นออกจากการเวียนว่ายตายเกิดได้ อันอื่นๆ มันเกิดเหมือนกัน แล้วก็ตาย แต่ว่าไม่มีแก่ ไม่มีเจ็บ ไม่มีป่วย เข้าใจบ่ เกิดกับตายเลย สวรรค์ชั้นจาตุม หรือดาวดึงส์ก็ตาม เขาอุบัติขึ้นเลย เข้าใจบ่ โอปปาติกะ คืออุบัติขึ้นเลย ใหญ่เลย สวรรค์ นรกก็ใหญ่เลยเหมือนกัน เดี๋ยวสิเว้าเรื่องสวรรค์ก่อน ใหญ่ขึ้นมาเลยในสวรรค์ แต่ว่าเวลาตายนั่น 7 มื้อ 7 มื้อมนุษย์มันก็คราวเดียวเขาหนึ่งเด้ จักบ่ล่ะ เกิด แต่ว่าไม่แก่ไม่เจ็บ แต่ตายเลย จักบ่นี่ จุติหรืออุบัติลงสู่นรกเลย แต่สิเป็นนรกไปตกนรกก็ดี เปรตก็เปรตเลย เดรัจฉานก็เข้าสู่ในไข่ในครรภ์หยังก็ว่าไป เห็นบ่ล่ะ แบบนั้น บัดนี้ในอมรโคยานทวีป เกิด แต่ก็เลี้ยงกับของใหญ่ขึ้นมาอยู่ อาหารก็มีอาหารของมันต่างหาก แล้วก็เหมือนกับคน 20 ปีตลอด ตายก็ตายในเหมือน 20 ปี เกิดแล้วไม่แก่ไม่เจ็บ แต่ตาย ก็เวียนอยู่จั่งซั้น มันทุกข์หม่องใด ทุกข์ตอนตายจากกัน จักว่าล่ะ ทุกข์อยู่ แต่ว่าในระหว่างท่ามกลาง นี่ จากไปหาตายนี่ มันบ่เป็นอนิจจัง จักว่าล่ะ มันเลยบ่ทุกข์ เห็นบ่ แต่ว่าอนิจจังอนัตตาตรงตอนตายนำนี่นะ นี่ เพิ่นก็เลยต้องแยกภาคออก กระจายพระองค์เอง ของอันใดที่มันแปลก คนเฮามันสิสะดุด แม่นบ่ Amazing สะดุด รู้สึกว่าตึงตาตึงจิตเด้ พวกเฮานี่ก็เคยมาจากดาวอื่นคือกัน เกิดจากโลกมนุษย์นี่ ชมพูทวีปโลกนี่ไปเกิดที่อุตระมั่ง อมรโคยานะมั่ง ปุพเพวิเทหะมั่ง เวียนว่ายตายเกิดมาอยู่นี่กับโลกทั้งสี่อันนี้ มันพอแฮงแล้วเด้ สมัยพระเจ้าวิชิตาวีจักรพรรดินั่น นำคนแต่ละทวีปมาเกิดในโลกมนุษย์ สมัยมีพระพุทธเจ้าก็เลย จักบ่ล่ะ นั่นแหละ นำคนมาเกิด เพื่อสิรอให้พระพุทธเจ้าตรัสรู้ คนพวกนี้เลยได้ยินได้ฟังธรรม บางพวกก็อรหันต์ไปเลยนะ แล้ว เพื่อสิรอพระพุทธเจ้าตรัสรู้ ถ้าสิพูดจริงๆ แล้วนั่นนะ พระเจ้าจักรพรรดิเกิดกับพระพุทธเจ้าเกิดบ่ได้พร้อมกัน แต่ว่านั่นเรียกว่า รองของพระเจ้าจักรพรรดิ อย่างโชติกะเศรษฐี หรืออย่างชมพูปฏิเป เป็นรองจักรพรรดิลงมาซื่อๆ บ่ได้คุ้มครองทั้งสี่โลกเหมือนพระมหาจักรพรรดิ ถ้าพระจักรพรรดินี่คุ้มครอง ปกครองโลกทั้งสี่ และก็สามารถปกครองสวรรค์ชั้นดาวดึงส์กึ่งหนึ่งได้ นี่จั่งเรียกจักรพรรดิแท้ อันนี้รองมันลงมา เพราะอาวุธของเขาบ่ครบสาม ของเขามีเกือกแก้วอยู่ เกิบแก้ว เห็นบ่ล่ะ แล้วก็มีไอ้พระขันแก้ว แล้วก็วิสร สามอย่าง แต่พระเจ้าจักรพรรดิมีขุนพลแก้ว นางแก้ว จักว่าขุนพลแก้ว นางแก้ว ลูกแก้ว ช้างแก้ว ม้าแก้ว รองเท้าแก้ว จักบ่ล่ะ แล้วก็จักรแก้ว เป็นเจ็ดอย่าง เป็นสหชาติของเพิ่น นี่ต่างหาก แต่ว่าอันคือชมพูปทีเปนี่ เปรียบเทียบใส่ดุจดังเจ้าจักรพรรดิซื่อๆ หังบ่แม่นจักรพรรดิ ลักษณะนั้น โชติกะเศรษฐีก็ยังบ่แม่น แต่ว่านั่นเป็นผู้มีบุญญาฤทธิ์ หรือเป็นผู้เกิดด้วยอำนาจบุญ แต่ว่าคนมีความสุขเต็มที่ แต่เห็นธรรมได้นี่ โอ้ย โคตรยากเลยเนาะ ผู้ใดสิเสวยสุข ถ้าสิเว้าเรื่องตอนเป็นมนุษย์เนี่ย เท่ากับโชติกะเศรษฐีนี่บ่มี พระพุทธเจ้าเฮายังบ่เท่าเด้ เพราะหยัง ตอนที่เพิ่นเป็นเจ้าชายสิทธัตถะอยู่นี่เนาะ เพิ่นบ่ได้มีนางมาจากอุตรกุรุทวีปมาเป็นเมียเด้ แต่ว่าโชติกะเศรษฐีนางสุชาตานี่ มาจากทวีปอื่นเด้นั่น มาจากโลกอื่นเด้นั่น มาเป็นเมีย เมียที่เป็นมนุษย์ก็มีบักหลาย เมียที่เป็นจากโลกอื่นก็ยังมีแหม พระพุทธเจ้าเฮามีเฉพาะโลกมนุษย์เด้บัดนี้ เห็นบ่ ซั่นแหละ แต่ได้ดวงตาเห็นธรรม แต่บวชได้บรรลุอรหันต์ได้ มันบ่แม่นเรื่องธรรมดา เป็นสิ่งที่น่าอัศจรรย์เนาะ ธรรมะนี่อัศจรรย์ เพราะว่าบุญเขาเจ้ามันล้น เพราะว่าถ้าเต็มธรรมดา จั่งซั่นแล้ว ทรัพย์สมบัติใช้เท่าใดก็บ่เบิด บ่บกบ่พร่อง เอาทอง 10 ก้อนมาใช้ 10 ก้อนก็ขึ้นมาแทนแหม ซั่นแล้ว เอาผลไม้เด็ดออกจากต้นมัน ก็เกิดขึ้นมาใหม่เดี๋ยวนี้โลด เนี่ย จั่งซี้แล้ว ของเฮานี่ โอ้ย ส่วนสิเกิดได้ ยายจ่อยสิตายแล้วสิตายอีก แต่เริ่มต้นแรกเฮาขุดปลูกเองนี่ กุนๆ อยู่ตัวธรรมดา ปังๆ อยู่ ทั้งแข็ง ดินก็เลย น้ำก็หายาก ยายจ่อย ยายลม อีบึงนะ หาบ หดต้นไม้ ธรรมดาบ่ ถางป่า ถางไม้ไผ่ ถางหนาม ยายลมก็เทิงถางเทิงไห้ไปนำก้นนี่ธรรมดาบ่ พวกมาไล่ก็มาไล่ เพราะพวกมาไล่ นั่นแหละ พอดีตัวเป็นบันไดให้กูเหยียบ เข้าใจบ่ล่ะ เฮาบ่ได้ปรารถนาเด้ว่าสิบ่มีมารมาขัดขวาง กูหังมัก กูหังมัก ตอนนี้มันบ่ค่อยมี บ่ได้ กูออกหาเอาเอง นอนตัดสิน มันบ่มีปานใดหลาย กูออกหาเอาเอง กูเป็นมารเอง ยากหยัง ซั่นแหล้ว นั่นแหละ มันเลยลามไปฮอดจั่งซี้ บาดนี้ คนก็มักๆ เด้ ถ้าเว้าจั่งซี้เนาะ เนาะ ตัดสิน ถ้าเว้า เอ้า ลมหายใจเข้ายาวก็รู้ ออกยาวก็รู้ งวกงาก งวกงาก ถ้าเอาหม่องมันจริงๆ แล้วงวกงาก บ่ฟังเฮาดอก มีแต่สินอนอย่างเดียวกูนี่ โอ้ย อยากออกหยังดอก จักยามใดสิแล้ว อยากหนีอยากเมือเนาะ อยากไปนอน บ่ได้ไปภาวนาเด้ อยากไปนอน บางคนก็ไปเบิ่งซีรีส์ บางคนก็ไปหยังล่ะ โทรศัพท์นั่นแหละ บางคนก็คิดยาก อยากย้ายกุฏิใหม่ เพราะว่าอยู่หั่นมันบ่มีเน็ต เนาะ อุ้ย ธรรมดาเด้ นั่นแหล้ว แม่นบ่ซั่น หลายอยู่แนวนั้น นั่นแหละ เป็นหยังให้ฝึกคืบแขน คือเพื่อหยัง ถ้ากำลังจิตเฮาตั้งมั่นดีแล้ว มันมีเกิด มีพลังจิตตานุภาพได้แล้ว มันสามารถป้องกันภัยได้หลายๆ อย่าง จักว่านี่ บ่ได้เว้าเล่นเด้ กูเฮ็ดมาบ่แฮงหลายเทื่อแล้วเด้ จักว่าล่ะ และหลายๆ อย่างที่เฮานำออกมาใช้ สมาธิรักษาโรคนี่ เอาอาการปีติออกมาใช้เพื่อประโยชน์นี่ โรคนี้ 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 ใช้แบบนี้ แบบนี้ ความรู้สึกแบบนี้ นั่นแหละ ถ้าบ่มาฝึกมันบ่เป็นดอก จะฟังซื่อๆ ท้าทายให้เขามาพิสูจน์เอาเองด้วยตัวเองตั๊ว เฮ็ดเป็นหรือบ่เป็นก็ขึ้นอยู่กับเจ้าของเด้ แต่ว่าเจ้าของบ่เป็น ผู้อื่นก็สิบ่เป็นบ่ แม่นว่าล่ะ คนอยู่นี่ก็เป็นบักหลายแล้วแหม แม่นซั่น ถ้าผู้สอนบ่เป็น มันสิเอาหยังมาสอนเดี๋ยวนี้ แม่นว่าล่ะ เว้ย เว้าแม่งเปิดเผยลงไปหยัง งึดแม่งหยัง เนาะ ตัดสิน นั่นแหล้ว ถ้าผู้สอนบ่เป็น บ่ฮู้บ่เห็น มันสิเอาหยังมาเว้า ก็เอาความจริงตัวมาเว้าให้ฟัง นั่นแหล้ว แล้วก็ สอนแนะบอกให้เฮ็ดแบบนี้แบบนี้ มันสิเป็นแบบนี้ เฮ็ดแบบนี้มันสิเป็นแบบนี้ เฮาก็บอกได้ปานนั้น แต่ของเฮ็ดเป็นหรือบ่เป็น โอ้ย ถ้ามันถอดให้ได้ บ่มาฮอดพี้ดอก ไตแม่งขึ้นนิพพานเบิดแล้วล่ะ เนาะ ตาสิน ตีนกวาดขึ้นเบิดแล้วล่ะปานนี้ แต่ว่าไสบุญได้ขี้เดียดเนาะ บ่อยากให้มันสูนตีนว่ะ พู้นแหล้ว แต่มันเฮ็ดได้ มันเฮ็ดพอแฮงแล้วเด้ มันบ่มานั่งเว้าบาบๆอยู่นี่เด้ แล้วฝึก เป็นหยังคือให้คืบนั่นคืบนี่ พากันเบิ่งซื่อๆ มาพิสูจน์เอาตั๊ว เบิดชีวิตหลายชาติแล้ว สูเคยพ้อบ่แนวหมู่นี้เนาะ แล้วอาการเฮ็ดให้ข้อแขนสั่น เฮ็ดให้กายโยก หรือต่างๆที่ปรากฏ แม้กระทั่งเห็นฮอดความผิดเจ้าของเคยเฮ็ดมา หรือเจ้ากรรมนายเวร คุยกับเชื้อโรคได้พุ้นตั๊ว แม่นบ่ล่ะ แล้วก็มาฝึกเอาตั๊ว ผู้เขาเป็นอยู่แล้ว เขาก็สละตัวเองเพื่อสิบอกสิสอนต่อ ด้วยเมตตาของเขา ด้วยความเสียสละของเขา เห็นบ่ซั่น เขาบ่ได้เฮ็ดเอาเพื่อเอาเป็นหยังได้หยังเด้อยู่นี่ นั่นแหละจั่งว่า แม้นผู้พระบวชเข้ามาในนี่ ถ้าคิดว่าสิบวชเข้ามาหาเงินมารวย อย่ามาเด้ อย่ามา บ่ได้ให้ผู้ใดจับเงินและทอง มีหลวงพ่อจับผู้เดียว อยากว่าล่ะ เอาผู้เดียวเลย บ่ให้ไผ เนาะ จั่งซั่นแหล้ว ถ้าคิดว่าสิบวชเข้ามาเพื่อสิได้รับซองได้รับเงิน อย่ามา อยู่นี่บ่มีก็แล้วกัน งานนิมนต์ก็บ่ไปแหม แม่นบ่ล่ะ บ่ได้แคร์ไผอีก นั่นแหล้ว ใหญ่ปานใดก็ซ่างบ่ไป ขี้คร้าน เนาะ ตาสิน จักสิไปเอาหยัง จักสิไปหาเอาหยัง จักสิไม่ไปเป็นหยังเว้ย อยู่นี่สังหารกิเลสอย่างเดียว ฆ่ากิเลสอย่างเดียว รู้จักบ่ อยู่นี่มีอันเดียวเท่านั้นที่พาเฮ็ดอยู่เดียวนี่ มาฮอดน่ะ บ่ต้องเฮ็ดเวียกงานหยังดอก เดินจงกรมส่องเซาะส่องเซาะหั่น โอ้ย ขี้มูกย้อย ขี้มูกย่าง เดินจงกรม บ่เฮ็ดหยังก็ได้ ไปเบิ่งยามใด โอ้ อ่านหนังสือประวัติพุทธเจ้าอยู่ พระไตรปิฎกเล่มนั้นเล่มนี้ โอ้ ฟังธรรมหลวงพ่อหลวงปู่องค์นั้นองค์นี้ เดินจงกรมเว้ย ทำสมาธิเว้ย นอนตะแคงอยู่เว้ย เอาเลย เฮ็ดจนตายพุ้น แม่นบ่ล่ะ อันนี้ไปยามใดเว้าพื้นกันงอๆงอๆอยู่ แฮงเดินก็ไปชวนกัน เอาใดดีเฮา โอ้ย ไก่ย่างยังตลาดขายบ่ดีวะ เปลี่ยนใหม่เนาะ เอาไก่ย่างวิเชียร อีกคนหนึ่งว่า โอ้ บักหุ่งหลวงพ่อก็หลายเด้ มันก็ขายบักตำบักหุ่งเนาะ เนาะ นั่นแหล้ว สิไปขายไสดีเนาะ ว่า พุ้นนา เขาสวนกวาง คือคุยกันอีก หาสาแตกอีกเหมือนกันเนาะ สิขอหลวงพ่อเป็นทุนไปขายตำบักหุ่งก็บ่ได้ ก็สิเว้าตรงๆก็ได้ แต่ก็เลยเว้าอ้อมๆ ผมจะเมือบ้านนะอาจารย์ ค่ารถหลายว่าสัก 20,000 ซั่น บักห่าเอ้ย ว่าบ่ฮู้เด้ว่า เขาว่ามึงสิไปขายตำบักหุ่ง แล้วเบิ่งหน้ามันก็บ่เป็นตากินดอกแหม เป็นตาคืน เป็นตาเป็นบักหุ่งมีพิษ ตำก็เลยเนาะ เป็นตาใส่ตาปลาแดกกลางๆ ฝอยๆแหม คืนๆพร้อม เป็นตาเป็นคือแมงบ่งขน แมงบ่งหานอยู่มัน ซั่นแหล้ว ตาซ่า อยู่นี่ละ แต่ละมันอยู่ไสล่ะ บักห่านั่น ดำๆแหล่ๆดอก สีผิวมันก็บ่ผ่องพรรณคือหมู่เด้ จั่งเป็นได้เป็นเสงอะสงะ มันก็เสียเส้นมาเติบหนึ่งอยู่ดอก เนาะ ตอนท่านบวช พวกเราพี่น้องเขาก็สั่งๆ เขายันมันหนีก็ไปจักก็ ท่านแหละ ปะเตอไปเตะ เนาะ คู่ขากันกับหลวงพี่ไส้ ตัวเดียวไปขายไก่ย่าง ย่างตลาด เหน็บทั้งหลัง แล่นขึ้นรถคัน แล่นขึ้นรถคัน ไปบ่รอดติ กลับมาใหม่ เห็นบ่ล่ะ ซั่นแหล้ว บัดนี้สิเปลี่ยนใหม่ บัดนี้เอาสูตรใหม่ ไก่ย่างวิเชียร สูตรอยากย่างแซ่บๆ สูตรก็ใส่ อัน ตะไคร้หลายๆ มันกระเทียมพร้อม ใส่ใบกะเพราหลายๆนำ ตำโขลกใส่กันหมุนๆ แล้วก็ใส่ซอส ใส่อันปรุงให้มันนัวๆ ตัวสิใส่รสดีก็ใส่ คั่นใส่กันจั่งไปย่าง แซ่บเนาะ จำเอาเด้อ ไผสิไปบัดนี้ แหม เฮ็ดให้กินก็แซ่บเด้นี่ ถ้าได้เฮ็ดแล้วเนาะ อีห้องน้ำมันได้กิน มันเลีย มันกัดฮอดกระดูกพุ้นตั๊ว อีห้องน้ำ นึ่งไก่เนาะ กินฮอดกระดูก แม่ง บัดยำควบควบอยู่ ควานหมายำปู หมูยำปลา ธรรมดาบ่ จั่งซั้นแหละ แซ่บอีหลีเด้นี่ นี่ให้สูตรพร้อมแนวกิน นึ่งปลาก็เฮ็ดแบบนี้แหละ นึ่งไก่ก็เฮ็ดแบบนี้แหละ จะไปเฮ็ดตอนใหญ่เด้อ สับพอดี เสร็จแล้ว เอาไปเฮ็ดลองเบิ่ง แซ่บอีหลี ใบกะเพรา บ่หาแต่เอาแต่ยอดดอก ปิดเอาใบแข็งๆ แก่ๆ มันนำ ตำใส่กัน ตะไคร้หั้นก็ฝาน ฝานนั่นแหละก็ตำตะไคร้ ตำกระเทียม ใบกะเพรา เจ้า ตะไคร้ กระเทียม กะเพรา หยังล่ะ ครบแล้วบ่วะ ตำบักพริก ออกไปทางเผ็ดจักหน่อยเด้อ เบิดแล้ว เฮ็ดแนวกินก็เป็นเด้ จั่งซั้นแหล้ว ใส่บักพริกแหน่ ใส่ซอสแหน่ ซอสดำๆ นั่นแหละ อย่าไปใส่ซอสขาว อย่าไปใส่ซีอิ๊ว ใส่ซอส ซอสแม็กกี้แหม แม็กกี้ แม็กกี้นั่นน่ะ ใส่น้ำปลานำแหน่จักหน่อยนะ หรือสิใส่รสดีแทนก็แล้วแต่ คั่นใส่กันดีๆ ตั๊ว บัดนี้ผู้ใดสิเฮ็ดไก่ย่างก็ย่างไป ผู้ใดสิเฮ็ดไก่นึ่งก็นึ่งไป บอกสูตรครูบาไซ ไปบัดนี้ แต่กูบ่ให้ทุนเด้ ไปหารับจ้างขุดมันตัดอ้อยเอาเอง บ่ได้ทุน จั่งซั้นแหล้ว นั่นแหละ เขาเฮ็ดบ่แซ่บเว้ย สิบอกสูตรให้ ผู้ใดสิบวชอยู่นี่ บ่ได้ใช้เงิน บ่ได้ใช้ใดๆ ของใช้มีเบิดทุกอย่าง สบู่ ยาสีฟัน ผ้า หรือหยังก็แล้วแต่ มีครบเบิด เจ็บไข้ได้ป่วย บอกกัน พาไปหาหมอ รักษาทุกอย่าง มีความสำคัญจำเป็นเรื่องใด อิหยังก็ซอยกัน นี่ต่างหาก แต่ว่าสิให้ไปหารับเงิน ไปหาสวดเอาเงินงานนั้นบ่มี แต่ว่างานศพมีแต่เฮาซ้ำเป็นผู้เสีย อยากว่าล่ะ ไปงานศพบ้านนั้นบ้านนี้ บ่แม่นเฮาไป เขาเจ้านิมนต์พระมาจักองค์ เอาให้เท่านั้นไตรนะ ใส่ซองให้ไปพร้อม 1,000 จั่งซี้นะ แล้วแต่ความสำคัญของคน คนที่ทำในพุทธศาสนา คนที่ค้ำวัดค้ำวาต่างๆ เฮาซอยหลาย จักว่าล่ะ แต่คนบ่ค้ำ แต่ก็เป็นปกติธรรมดา เอาห้าผืนบ่ สองผืน สามผืน ผืนหนึ่ง หรือเงิน 1,000 เฮ็ดเป็นปกติ มีอาหารอันใดให้ซอยไป บ่ว่าสิได้ไปสวดเอาเงินไผเด้ เงินมันบ่ได้อึดอยู่ในนี่ อย่างว่านี่ ในหูดังนี่ ตาสิทธิ์มัน นี่ นี่แหละ นี่ รู้จักบ่นี่ อยู่ในหูดังนี่ หายใจเอา รู้จักบ่ ถ้าบ่หายใจก็ตาย แล้วก็ภาวนาเอาตั๊ว อีหยังก็ดี ขนาดภาวนานี่บ่ได้เอาหยัง บ่ได้เป็นหยัง บ่ได้หยัง มันก็เป็นของมันเอาเองเด้ล่ะ จั่งซั้นตั๊ว นั่นแหละ เรื่องปีติต่างๆ ก็คลายปัญหาให้ได้ยินได้ฟังแล้ว เรื่องเป็นหยังคือพาคืบแขนคืบมือ เอานั่นอันนี้ก็บอกแล้ว ว่ามันป้องกันหยังได้แน่ เข้าใจบ่ล่ะ ตอนที่คืบอยู่นี่มันบ่ได้ไปคิดฆ่าไผเด้ล่ะ แม่นบ่ สิว่าบ่ดีหาแม่หาพ่อสูบ่ โอ้ย สูคิดสิไปหา อัน ยิงขี้กะปอม ค้องขี้กะปอมนี่ สูเป็นบาปซ้ำ กูบ่ได้คิดว่าสิเป็นบาปเด้อยู่หม่องนี้แหม กูบ่ไปรังแกเบียดเบียนไผแหมเนาะ เฮ็ดกระดาษอาบจากผ้าก็บ่ได้ไปรังแกเบียดเบียนไผเด้แหม ล้วนแล้วแต่เป็นการฝึกจิตให้ตั้งมั่น ให้เกิดมีพลังจิตตานุภาพ ตอนแรกมันบ่ทันได้เป็นก็ฝึกไปซะก่อนตั๊ว แม่นบ่ล่ะ รักษาโรคต่างๆ เอาอาการปีติ แต่ละอันแต่ละอันออกมาใช้ ไผสิมาคิดได้ปานนี้เดี๋ยวนี้ เฮาบ่ได้คิดได้ดอกว่า แต่ว่าเฮาเฮ็ดเป็นแล้ว เฮาเลยรู้จักวิธีมัน จั่งซั้นแล้วก็เอามาบอก ผู้ใดมาฝึกก็เป็นประโยชน์ต่อผู้นั้น โรคที่เป็นอยู่แล้วทุเลาเบาบางลงมา และธรรมะที่สั่งสอนให้อยู่เดี๋ยวนี้ พ้นโรคเลยก็ได้ บ่มาเกิดเลยก็ได้ หรือเป็นการใช้ประคองชีวิตเจ้าของในครอบครัวก็ได้ บารมีบ่ทันได้เข้มแข็งก็เข้มแข็งพอ พลังจิตเจ้าของเองบ่ทันได้เข้มแข็งพอ พอสิปล่อยวางหยังได้ก็ค่อยฝึกหัดไป สะสมไปตั๊ว แม่นบ่ล่ะ นั่นแล้ว สินำออกมาสอนมาบอกอยู่นี่ เครื่องเล่นเยอะแยะ มันแม่นแค่นี้เด้ มีหลายกว่านี้ แต่ส่ำนี้ก็เฮ็ดบ่ได้แล้ว แล้วสิไปบอกแบบอื่นได้จั่งใด แต่ส่ำนี้ก็เฮ็ดบ่ได้แล้ว บ่ได้ทะลุถึงขั้นนั้นได้นะ เอาตัวเองออกจากผ้า เอาตัวเองจากห้อง หรือไปอินเดียนี่ กลับไปกลับมาได้ ในนาทีหนึ่ง เอาลองเบิ่งจัก 100 รอบ ปึ๊บปั๊บปึ๊บปั๊บปึ๊บปั๊บ มึงก็ได้ มึงเลือก มันจะได้บ่เนาะ ใช่แล้ว เป็นเครื่องเล่น เป็นเครื่องอยู่ เป็นวิหารธรรม วิหารทาน วิหารละหยังก็ว่าไป เป็นการทรงฌานเจริญฌาน เป็นการฝึกจิตให้ตั้งมั่นให้มั่นคง เป็นการละกิเลสไว้ในโตเด้นั่นน่ะ บ่ได้ไปคิดว่าสิไปปาดคอไผเด้ แต่ว่ามาถึงกูก็ปาดแม่งอีหลีเด้ มึงมาโลด คนปฏิบัติธรรมเขาก็บ่ไปข่มเหงรังแกเบียดเบียนทำลายไผดอก แต่ว่าเขาก็บ่ยอมให้มารังแกข่มเหงเบียดเบียนทำลายเฮาเหมือนกัน เนาะ มานี่ตีปากแม่งโลดเดี๋ยว บักน้อยๆมันถาม มันมาเอาขนมสองเช้า อาจารย์ ผมถามแน่ หมู่มันรังแกผมเฮ็ดจั่งใด ห้วย ตีปากแม่งโลดว่ะ กูบ่ได้ให้ยอมเด้ว่ะ ต้องเข้าใจคำว่ารังแก เจ้าของรังแกเขาหรือเขารังแกเจ้าของเนาะ เขาใหญ่กว่า สู้เขาบ่ได้ แต่ใจมึงใหญ่สักอย่าง ออกกำลังว่ะ ออกกำลังให้มันแข็งแรง ไปซ้อมมวย ไปฝึกมวย ตีมันโลด มึงต้องป้องกันโตตั๊ว บ่ได้บอกว่าให้ยอมคนเด้ เนาะ เว้ย ถ้าเขารังแกจริง ข่มเหงจริง แม่นบ่ซั่น แต่ของอ่อนแอ ไปซ้อมมวย ไปฝึกมวย ไปฝึกวิชาซะก่อนเนาะ ตีปากมันโลดเด้ บ่ได้ว่า โอ้ย อย่าไปยุ่งกับเขาเด้ เพราะว่าหยัง มันหนีบ่ได้ หนีบ่พ้น หลีกเลี่ยงบ่ได้ ตีแม่งเลยว่ะ คือเฮาอยู่นี่แหล้ว ผู้ใดมารังแกเด้อ พระเฮาตีแม่งโลดว่ะ เอา สมาทาน